1. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가? 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이가, 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와요, 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서, 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서, 내 영혼아 여호와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영혼아 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸에서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여호와의 성령을 받은 자들은 이같이 말할지어다. 여호와께서 대저귀의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성업을 찾지 못하고, 줄이고 목이 말라, 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심 중에 여호와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사, 거주할 성업에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여호와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼고 맨 줄을 끊으셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨트리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀다. 이에 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여호와께서 행하신 일들과, 그의 기이한 일들을 깊은 바다에서 보나니, 여호와께서 명령하신 광풍이 일어나, 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가, 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며, 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사, 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에, 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬송할 지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할 지로다. 여호와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아, 옥토가 변하여 염전이 되게 하시며, 또 강야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 주린자들로 말미암아 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며 포도원을 재배하며, 풍성한 소취를 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여, 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 쿵피팜자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜에 있는 자들은 이러한 일들을 지켜보고, 여호와의 인자심을 깨달으리로다. 하나님이여, 내 마음을 정하여 싸우니, 내가 노래하며, 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깰지어다. 내가 새벽을 깨우리로다. 여호와여, 내가 만민 중에서 죽게 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님이여, 주는 하늘 위에 높이 길리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사, 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숲꽃 골짜기를 측량하리라. 길래하시 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유다는 나의 규이며, 모합은 내 목욕통이라. 에도맨은 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며, 누가 나를 에듬으로 인도할꼬. 하나님이여, 주께서 우리를 버리지 아니하셨나이까. 하나님이여, 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서, 사람의 구원은 헛됨이니이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여호와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르짖었더니, 여호와께서 응답하시고, 나를 넓은 곳에 세우셨도다. 여호와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까. 여호와께서 내 편이 되사, 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다. 문나라가 나를 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여호와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여호와의 오른손이 권능을 베푸시며, 여호와의 오른손이 높이 들렸으며, 여호와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여호와께 감사하리로다. 이는 여호와의 문이라, 의인들이 그리로 들어가리로다. 죽게서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린돌이 집 모퉁이의 머리돌이 되었나니, 이는 여호와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이날은 여호와께서 정하신 것이라. 이날에 우리가 즐거워하고 기뻐하리로다. 여호와의 이름으로 오는 자가 복이 있으며, 우리가 여호와의 집에서 너희를 축복하였도다. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물에 재단불에 매를 찌어다. 주는 나의 하나님이시라. 내가 죽게 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이오, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닭없이 나를 공격하였음이이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니, 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금 아는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀자 없게 하시며, 그의 고아에게 은혜를 베풀자도 없게 하시며, 그의 자손이 끊어지게 하시며, 후대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 보흥이니이다. 그러나 주여호와여 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와, 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하소서, 주여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때에 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서, 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니, 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서, 구원하실 것이미로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서, 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬 같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멸기세대에게 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서, 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라. 뭣 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 드시리로도다. 할렐루야, 내가 정직한 자들의 모임과, 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 이리 종기하고 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고 자비로우시도다. 여호와께서 자기를 경혜하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시르다. 그가 그들에게 뭣 나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바이오, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양하미, 영원히 계속 되리로다. 할렐루야, 여호와를 경혜하며, 그의 계명을 크게 즐거워하는 자는 복이도다. 그의 호손이 땅에서 강성함이며, 정직한 자들의 호손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나다니, 그는 자비롭고 공윤이 많으며 의로운 이로다. 은혜를 베풀며 꾸어주는 자는 잘되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여호와를 의뢰하고 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내의 보리로다. 그가 재물을 흩어 빈궁한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸들이니, 악인들의 욕망은 사라지리로다. 할렐루야, 여호와의 종들아 찬양하라. 여호와의 이름을 찬양하라. 이제부터 영원까지 여호와의 이름을 찬송할지로다. 해돋는 데에서부터 해지는 데까지 여호와의 이름을 찬양을 받으시리로다. 여호와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여호와, 우리 하나님과 같은 이가 누구이리요? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판 자를 거름 더미에서 들어서 세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여호와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 아론의 집이요, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와를 경외하는 자들아, 너희는 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와께서 우리를 생각하사 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여호와를 경외하는 자들에게 복을 주시리도다. 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여호와께 복을 받는 자로다. 하늘은 여호와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여호와를 찬양하지 못하나니, 적막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여호와를 송축하리로다. 할렐루야! 여호와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여, 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 궁율이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여호와께서 너를 후대하심으로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서, 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를, 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를, 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고, 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서, 나는 나의 소원을 여호와께 갚으리로다. 그의 경관한 자들의 죽음은, 여호와께서 보시기에 귀중한 것이로다. 여호와여, 나는 진실로 주의 종이오. 주의 여종의 아들, 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을, 그의 모든 백성이 보는 앞에서, 내가 지키려다. 이루살렘아, 내 한가운데서, 곧 여호와의 성전 뜰에서, 지키려다. 할렐루야. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 너는 하나님께 소망을 두라. 그가 나타나, 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과, 주께서 베풀어두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이가, 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와여 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아 여호와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영혼아 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여호와의 송령을 받은 자들은 이같이 말할지어다. 여호와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성읍을 찾지 못하고, 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여호와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여호와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼고 맨 줄을 끊으셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨트리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지로다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여호와께서 행하신 일들과, 그의 기이한 일들을 깊은 바다에서 보나니, 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬송할지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할지로다. 여호와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며, 또 광야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며 포도원을 재배하며, 풍성한 소출을 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다. 여호와께서 보관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 쿵피팜자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고, 여호와의 인자심을 깨달으리로다. 하나님이여, 내 마음을 정하여 싸우니, 내가 노래하며, 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깨룩지어다. 내가 새벽을 깨우리로다. 여호와여, 내가 만민 중에서 죽게 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님이여, 주는 하늘 위에 높이 들리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숲꽃 골짜기를 측량하리라. 길라시 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유다는 나의 규이며, 모합은 내 목욕통이라. 에듬에는 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해드리며, 누가 나를 에듬으로 인도할꼬. 하나님이여 주께서 우리를 버리지 아니하셨나이까. 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서. 사람의 구원은 헛때민이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여호와께 감사하라. 그는 선하심이요, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여호와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르짖었더니, 여호와께서 응답하시고, 나를 넓은 곳에 세우셨도다. 여호와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까. 여호와께서 내 편이 되사, 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다. 문 나라가 나를 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여호와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 깊은 소리, 구원의 소리가 있으며, 여호와의 오른손이 권능을 베푸시며, 여호와의 오른손이 높이 들렸으며, 여호와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여호와께 감사하리로다. 이는 여호와의 문이라, 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니, 이는 여호와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이 날은 여호와께서 정하신 것이라, 이 날에 우리가 즐거워하고, 기뻐하리로다. 여호와여, 구하옵나니, 이제 구원하소서. 여호와여, 우리가 구하옵나니, 이제 형통하게 하소서. 여호와의 이름으로 오는 자가 복이 있으며, 우리가 여호와의 집에서 너희를 축복하였도다. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물의 재단불에 멜지어다. 주는 나의 하나님이시라. 내가 주께 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이요, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닭없이 나를 공격하였음이이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니, 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금하는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀자 없게 하시며, 그의 고아에게 은혜를 베풀자도 없게 하시며, 그의 자손이 끊어지게 하시며, 후대에 그들의 이름이 지워지게 하소서. 여우와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여우와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷 같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여우와께 받는 보흥이니이다. 그러나 주여우와여, 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니, 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여우와, 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주여우와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때에 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서, 내가 입으로 여우와께 크게 감사하며, 많은 사람 중에서 찬송하리니, 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서, 구원하실 것이미로다. 여우와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여우와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서, 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬같은 주의 청년들이 죽게 나오는도다. 여우와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멸기세대계의 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서, 그의 노하시는 날에 왕대를 쳐서 깨뜨실 것이라. 묻 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 대시리로도다. 할렐루야, 내가 정직한 자들의 모임과, 회중 가운데서 전심으로 여우와께 감사하리로다. 여우와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 이리 종기하고 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여우와는 은혜로우시고 자비로우시도다. 여우와께서 자기를 경혜하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시르다. 그가 그들에게 묻 나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바이오, 진실과 정의로 행하신 바로다. 여우와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여우와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여우와를 찬양함이 영원히 계속 되리로다. 할렐루야, 여우와를 경혜하며, 그의 계명을 크게 즐거워하는 자는 복이도다. 그의 후손이 땅에서 강성함이며, 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니, 그는 자비롭고 공윤이 많으며 의로운 이로다. 은혜를 베풀며 꾸어주는 자는 잘 되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여우와를 의뢰하고, 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내의 보리로다. 그가 죄물을 흩어 빙궁한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸되리니, 악인들의 욕망은 사라지리로다. 할렐루야, 여우와의 종들아 찬양하라. 여우와의 이름을 찬양하라. 이제부터 영원까지 여우와의 이름을 찬송할지로다. 해돋는 데에서부터 해지는 데까지 여우와의 이름을 찬양을 받으시리로다. 여우와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여우와, 우리 하나님과 같은 이가 누구이리오? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판자를 거름 더미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여우와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 아론의 집이요, 여호와를 의지하라. 여호와를 경외하는 자들아, 너희는 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여호와를 경외하는 자들에게 복을 주시리도다. 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여호와께 복을 받는 자로다. 하늘은 여호와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여호와를 찬양하지 못하나니, 적막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여호와를 송축하리로다. 할렐루야. 여호와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여, 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 궁율이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여호와께서 너를 호대하심으로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서 여호와 배 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다. 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리도다. 그의 경관한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다. 여호와요, 나는 진실로 주의 종이오. 주의 여종의 아들 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다. 이루살렘아, 내 한가운데서 곧 여호와의 성전 들에서 지키려다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이가, 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와여, 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아, 여호와를 송축하라. 내 속에 있는 것들아, 다 그의 거룩한 이름을 송축하라. 내 영혼아, 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여호와의 송령을 받은 자들은 이같이 말할지어다. 여호와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성업을 찾지 못하고, 줄이고 목이 말라, 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여호와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사, 거주할 성업에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여호와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얽어맨 줄을 끊으셨도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨뜨리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니, 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며 취한 자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다. 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다. 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 쿵피팜자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다. 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다. 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야 수구마 깰지어다. 내가 새벽을 깨우리로다. 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하려하니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다. 하나님이여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길래하시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할까 하나님이여 주께서 우리를 버리지 아니하셨나이가 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛때민이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 이제 이스라엘은 말하기를 그의 인자심이 영원하다 할지로다 이제 아론의 집은 말하기를 그의 인자심이 영원하다 할지로다 이제 여호와를 경애하는 자는 말하기를 그의 인자심이 영원하다 할지로다 내가 고통 중에 여호와께 부르지셨더니 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다 여호와는 내 편이시라 내가 두려워하지 아니하리니 사람이 내게 어찌할까 여호와께서 내 편이 되사 나를 돕는 자들 중에 계시니 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며 여호와께 피하는 것이 보관들을 신뢰하는 것보다 낫도다 문나라가 나를 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 나를 애워싸고 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 벌들처럼 나를 애워쌌으나 가시던 불에 불같이 다 없어졌나니 내가 여호와의 이름으로 그들을 끊으리로다 너는 나를 밀쳐 넘어뜨리려 하였으나 여호와께서는 나를 도우셨도다 여호와는 나의 능력과 찬성이시오 또 나의 구원이 되셨도다 의인들의 장막에는 기쁜 소리 구원의 소리가 있으며 여호와의 오른손이 권능을 베푸시며 여호와의 오른손이 높이 들렸으며 여호와의 오른손이 권능을 베푸시는도다 내가 죽지 않고 살아서 여호와께서 하시는 일을 선포하리로다 여호와께서 나를 심히 경책하셨어도 죽음에는 넘기지 아니하셨도다 내게 의의의 문들을 열지어다 내가 그리로 들어가서 여호와께 감사하리로다 이는 여호와의 문이라 의인들이 그리로 들어가리로다 주께서 내게 응답하시고 나의 구원이 되셨으니 내가 죽게 감사하리이다 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니 이는 여호와께서 행하신 것이오 우리 눈에 기이한 바로다 이 날은 여호와께서 정하신 것이라 이 날에 우리가 즐거워하고 기뻐하리로다 여호와여 구하옵나니 이제 구원하소서 여호와여 우리가 구하옵나니 이제 형통하게 하소서 여호와의 이름으로 오는 자가 복이 있으며 우리가 여호와의 집에서 너희를 축복하였도다 여호와는 하나님이시라 그가 우리에게 빛을 비추셨으니 밧줄로 절기재물에 재단불에 멜지어다 주는 나의 하나님이시라 내가 죽게 감사하리이다 주는 나의 하나님이시라 내가 주를 높이리이다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 내가 찬양하는 하나님이요 잠잠하지 마옵소서 그들이 악한 입과 거짓된 입을 열어 나를 치며 속이는 혀로 내게 말하며 또 미워하는 말로 나를 두르고 까닭없이 나를 공격하였습니다 나는 사랑하라 그들은 도리어 나를 대적하니 나는 기도할 뿐이라 그들이 악으로 나의 손을 갚으며 미워함으로 나의 사랑을 갚아싸오니 악인이 그를 다스리게 하시며 사탄이 그의 오른손에서 서게 하소서 그가 심판을 받을 때에 죄인이 되어 나오게 하시며 그의 기도가 죄로 변하게 하시며 그의 연수를 짧게 하시며 그의 직분을 타인에게 빼앗게 하시며 그의 자녀는 고아가 되고 그의 아내는 과부가 되며 그의 자녀들은 유리하며 구걸하고 그들의 황폐한 집을 떠나 빌어먹게 하소서 고리대금하는 자가 그의 소유를 다 빼앗게 하시며 그가 수고한 것을 낯선 사람이 탈취하게 하시며 그에게 인혜를 베풀 자 없게 하시며 그의 고아에게 은혜를 베풀 자도 없게 하시며 그의 자손이 끊어지게 하시며 후대에 그들의 이름이 지워지게 하소서 여호와는 그의 조상들의 죄악을 기억하시며 그의 어머니의 죄를 지워버리지 마시고 그 죄악을 항상 여호와 앞에 있게 하사 그들의 기억을 땅에서 끊으소서 그가 인자를 베풀 일을 생각하지 아니하고 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 옷 입듯 하더니 저주가 물같이 그의 몸속으로 들어가며 기름같이 그의 뼛속으로 들어간 나이다 저주가 그에게는 입는 옷같고 항상 띠는 띠와 같게 하소서 이는 나의 대적들이 곧 내 영혼을 대적하여 악담하는 자들이 여호와께 받는 봉이니이다 그러나 주여호와여 주의 이름으로 말미암아 나를 선대하소서 주의 인자심이 선하시오니 나를 건지소서 나는 가난하고 궁핍하여 나의 중심이 상함이니이다 나는 석양 그림자같이 지나가고 메뚜기같이 불려가오며 금식함으로 내 무릎이 흔들리고 내 육체는 수척하오며 나는 또 그들의 비방거리라 그들이 나를 보면 머리를 흔든 아이다 여호와 나의 하나님이여 나를 도우시며 주의 인자심을 따라 나를 구원하소서 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고 주여호와께서 이를 행하셨나이다 그들은 내게 저주하여도 주는 내게 복을 주시고 그들은 일어날 때에 수치를 당할지라도 주의 종은 즐거워하리이다 나의 대적들이 욕을 옷 입듯 하게 하시며 자기 수치를 곧옷같이 입게 하소서 내가 입으로 여호와께 크게 감사하며 많은 사람 중에서 찬송하리니 그가 궁핍한 자의 오른쪽에 서서 그의 영혼을 심판하려 하는 자들에게서 구원하실 것임이로다 여호와께서 내 주에게 말씀하시기를 내가 내 원수들로 내 발판이 되기 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니 주는 원수들 중에서 다스리소서 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽 이슬 같은 주의 청년들이 죽게 나오는도다 여호와는 맹세하고 변하지 아니하시리라 이르시기를 너는 멸기세대에게 서열을 따라 영원한 제사장이라 하셨도다 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라 묻 나라를 심판하여 시체로 가득하게 하시고 여러 나라의 머리를 쳐서 깨뜨리시며 길가에 신의 물을 마심으로 그의 머리를 대시리로다 할렐루야 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여호와께 감사하리로다 여호와께서 행하시는 일들이 크시오니 이를 즐거워하는 자들이 다 기리는도다 그의 행사는 이리 종기하고 어미하며 그의 의가 영혼이 서 있도다 그의 기적을 사람이 기억하게 하셨으니 여호와는 은혜로우시고 자비로우시도다 여호와께서 자기를 경외하는 자들에게 양식을 주시며 그의 언약을 영혼이 기억하시르다 그가 그들에게 묻 나라의 기업을 주사 그가 행하시는 일의 능력을 그들에게 알리셨도다 그의 손이 하는 일은 진실과 정의이며 그의 법도는 다 확실하니 영혼토록 정하신 바요 진실과 정의로 행하신 바로다 여호와께서 그의 백성을 성량하시며 그의 언약을 영원히 세우셨으니 그의 이름이 거룩하고 지존하시도다 여호와여 경호함이 지혜의 근본이라 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니 여호와를 찬양하미 영혼이 계속 되리로다 할렐루야 여호와를 경외하며 그의 계명을 크게 즐거워하는 자는 복이 또다 그의 후손이 땅에서 강성함이며 정직한 자들의 후손에게 복이 있으리로다 부와 죄물이 그의 집에 있으미요 그의 공의가 영구히 서 있으리로다 정직한 자들에게는 흑암 중에 빛이 일어나나니 그는 자비롭고 공윤이 많으며 의로운 이로다 은혜를 베풀며 구워주는 자는 잘되나니 그 일을 정의로 행하리로다 그는 영혼이 흔들리지 아니하며 의인은 영혼이 기억되리로다 그는 흉한 소문을 두려워하지 아니하며 여호와를 의뢰하고 그의 마음을 굳게 정하였도다 그의 마음이 견고하여 두려워하지 아니할 것이라 그의 대적들이 받는 보응을 마침내의 보리로다 그가 재물을 흩어 빈궁한 자들에게 주었으니 그의 의의가 영구히 있고 그의 뿔이 영광 중에 들리로다 악인은 이를 보고 한탄하여 이를 갈면서 소멸되리니 악인들의 욕망은 사라지리로다 할렐루야 여호와의 종들아 찬양하라 여호와의 이름을 찬양하라 이제부터 영혼까지 여호와의 이름을 찬송할지로다 해돋는 데에서부터 해지는 데까지 여호와의 이름을 찬양을 받으시리로다 여호와는 모든 나라보다 높으시며 그의 영광은 하늘보다 높으시도다 여호와 우리 하나님과 같은 이가 누구이리오 높은 곳에 앉으셨으나 스스로 낮추사 천지를 살펴시고 가난한 자를 먼지 더미에서 일으키시며 공피판자를 거름 더미에서 들어세워 지도자들 곧 그의 백성의 지도자들과 함께 세우시며 또 임신하지 못하단 여자를 집에 살게 하사 자녀들을 즐겁게 하는 어머니가 되게 하시는도다 할렐루야 여호와요 영광을 우리에게 돌리지 마옵소서 우리에게 돌리지 마옵소서 오직 주는 인자하시고 진실하심으로 주의 이름에만 영광을 돌리소서 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다 그들의 우상들은 은과 금이요 사람이 손으로 만든 것이라 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 코가 있어도 냄새 맡지 못하며 손이 있어도 만지지 못하며 발이 있어도 걷지 못하며 목구멍이 있어도 작은 소리조차 내지 못하느니라 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다 이스라엘아 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 아론의 집이요 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 여호와를 경외하는 자들아 너희는 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 여호와께서 우리를 생각하사 복을 주시되 이스라엘 집에도 복을 주시고 아론의 집에도 복을 주시며 높은 사람이나 낮은 사람을 막론하고 여호와를 경외하는 자들에게 복을 주시리도다 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라 너희는 천지를 지으신 여호와께 복을 받는 자로다 하늘은 여호와의 하늘이라도 땅은 사람에게 주셨도다 죽은 자들은 여호와를 찬양하지 못하나니 적막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다 우리는 이제부터 영혼까지 여호와를 송축하리로다 할렐루야 여호와께서 내 음성과 내 강구를 들으심으로 내가 그를 사랑하는 도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 줄이 나를 두르고 수월의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈지어다 여호와께서 너를 호대하심으로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건드셨나이다 내가 생명이 있는 땅에서 여호와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나는 진실로 주의 종이오 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 도심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 주께 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영원아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영원아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길래하시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할 거 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛됨이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 이제 이스라엘은 말하기를 그의 인자심이 영원하다 할지로다 이제 아론의 집은 말하기를 그의 인자심이 영원하다 할지로다 이제 여호와를 경애하는 자는 말하기를 그의 인자심이 영원하다 할지로다 내가 고통 중에 여호와께 부르지셨더니 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다 여호와는 내 편이시라 내가 두려워하지 아니하리니 사람이 내게 어찌할까 여호와께서 내 편이 되사 나를 돕는 자들 중에 계시니 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며 여호와께 피하는 것이 고관들을 신뢰하는 것보다 낫도다 문나라가 나를 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 나를 애워쌌고 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 벌들처럼 나를 애워쌌으나 가시던 불에 불같이 다 없어졌나니 내가 여호와의 이름으로 그들을 끊으리로다 너는 나를 밀쳐 넘어뜨리려 하였으나 여호와께서는 나를 도우셨도다 여호와는 나의 능력과 찬성이시오 또 나의 구원이 되셨도다 의인들의 장막에는 기쁜 소리 구원의 소리가 있으며 여호와의 오른손이 권능을 베푸시며 여호와의 오른손이 높이 들렸으며 여호와의 오른손이 권능을 베푸시는도다 내가 죽지 않고 살아서 여호와께서 하시는 일을 선포하리로다 여호와께서 나를 심히 경책하셨어도 죽음에는 넘기지 아니하셨도다 내게 의의의 문들을 열지어다 내가 그리로 들어가서 여호와께 감사하리로다 이는 여호와의 문이라 의인들이 그리로 들어가리로다 주께서 내게 응답하시고 나의 구원이 되셨으니 내가 죽게 감사하리이다 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니 이는 여호와께서 행하신 것이오 우리 눈에 기이한 바로다 이 날은 여호와께서 정하신 것이라 이 날에 우리가 즐거워하고 기뻐하리로다 여호와여 구하옵나니 이제 구원하소서 여호와여 우리가 구하옵나니 이제 형통하게 하소서 여호와의 이름으로 오는 자가 복이 있으며 우리가 여호와의 집에서 너희를 축복하였도다 여호와는 하나님이시라 그가 우리에게 빛을 비추셨으니 밧줄로 절기재물에 재단불에 멜지어다 주는 나의 하나님이시라 내가 죽게 감사하리이다 주는 나의 하나님이시라 내가 주를 높이리이다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 내가 잔양하는 하나님이오 잠잠하지 마옵소서 그들이 악한 입과 거짓된 입을 열어 나를 치며 속이는 혀로 내게 말하며 또 미워하는 말로 나를 두르고 까닥없이 나를 공격하였습니다 나는 사랑하라 그들은 도리어 나를 대적하니 나는 기도할 뿐이라 그들이 악으로 나의 손을 갚으며 미워함으로 나의 사랑을 갚아싸오니 악인이 그를 다스리게 하시며 사탄이 그의 오른손에서 서게 하소서 그가 심판을 받을 때에 죄인이 되어 나오게 하시며 그의 기도가 죄로 변하게 하시며 그의 연수를 짧게 하시며 그의 직분을 타인에게 빼앗게 하시며 그의 자녀는 고아가 되고 은혜를 베풀 자 없게 하시며 그의 고아에게 은혜를 베풀 자도 없게 하시며 그의 자손이 끊어지게 하시며 후대에 그들의 이름이 지워지게 하소서 여우와는 그의 조상들의 죄악을 기억하시며 그의 어머니의 죄를 지워버리지 마시고 그 죄악을 항상 여우와 앞에 있게 하사 그들의 기억을 땅에서 끊으소서 그가 인자를 베풀 일을 생각하지 아니하고 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 옷 입듯 하더니 저주가 물같이 그의 몸속으로 들어가며 기름같이 그의 뼛속으로 들어간 나이다 저주가 그에게는 입는 옷 같고 항상 띠는 띠와 같게 하소서 이는 나의 대적들이 곧 내 영혼을 대적하여 악담하는 자들이 여우와께 받는 보응이니이다 그러나 주여우와여 주의 이름으로 말미암아 나를 선대하소서 주의 인자심이 선하시오니 나를 건지소서 나는 가난하고 궁핍하여 나의 중심이 상함이니이다 나는 석양 그림자같이 지나가고 메뚜기같이 불려가오며 금식함으로 내 무릎이 흔들리고 내 육체는 수척하오며 나는 또 그들의 비방거리라 그들이 나를 보면 머리를 흔든 아이다 여우와 나의 하나님이여 나를 도우시며 주의 인자심을 따라 나를 구원하소서 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고 주여우와께서 이를 행하셨나이다 그들은 내게 저주하여도 주는 내게 복을 주시고 그들은 일어날 때에 수치를 당할지라도 주의 종은 즐거워하리이다 나의 대적들이 욕을 옷 입듯 하게 하시며 자기 수치를 고둣같이 입게 하소서 내가 입으로 여우와께 크게 감사하며 많은 사람 중에서 찬송하리니 그가 궁핍한 자의 오른쪽에 서서 그의 영혼을 심판하려 하는 자들에게서 구원하실 것임이로다 여우와께서 내 주에게 말씀하시기를 내가 내 원수들로 내 발판이 되기 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다 여우와께서 시온에서부터 주의 권능의 귀를 내버리시니 주는 원수들 중에서 다스리소서 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽 이슬같은 주의 청년들이 죽게 나오는도다 여우와는 맹세하고 변하지 아니하시리라 이르시기를 너는 멸기세대게 서열을 따라 영원한 제사장이라 하셨도다 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라 묻 나라를 심판하여 시체로 가득하게 하시고 여러 나라의 머리를 쳐서 깨뜨리시며 길가에 신의 물을 마심으로 그의 머리를 드시리도다 할렐루야 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여우와께 감사하리로다 여우와께서 행하시는 일들이 크시오니 이를 즐거워하는 자들이 다 기리는도다 그의 행사는 일이 종기하고 어미하며 그의 의가 영원히 서 있도다 그의 기적을 사람이 기억하게 하셨으니 여우와는 은혜로우시고 자비로우시도다 여우와께서 자기를 경외하는 자들에게 양식을 주시며 그의 언약을 영혼이 기억하시르다 그가 그들에게 문 나라의 기업을 주사 그가 행하시는 일의 능력을 그들에게 알리셨도다 그의 손이 하는 일은 진실과 정의이며 그의 법도는 다 확실하니 영원토록 정하신 바요 진실과 정의로 행하신 바로다 여우와께서 그의 백성을 성량하시며 그의 언약을 영원히 세우셨으니 그의 이름이 거룩하고 지존하시도다 여우와여 경호함이 지혜의 근본이라 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니 여우와를 찬양함이 영원히 계속 되리로다 할렐루야 여우와를 경혜하며 그의 계명을 크게 즐거워하는 자는 복이도다 그의 후손이 땅에서 강성함이며 정직한 자들의 후손에게 복이 있으리로다 부와 죄물이 그의 집에 있으며 그의 공의가 영구히 서 있으리로다 정직한 자들에게는 흑암 중에 빛이 일어나나니 그는 자비롭고 공윤이 많으며 의로운 이로다 은혜를 베풀며 구워주는 자는 잘 되나니 그 일을 정의로 행하리로다 그는 영원히 흔들리지 아니하며 의인은 영원히 기억되리로다 그는 흉한 소문을 두려워하지 아니하며 여우와를 의뢰하고 그의 마음을 굳게 정하였도다 그의 마음이 견고하여 두려워하지 아니할 것이라 그의 대적들이 받는 보응을 마침내의 보리로다 그가 죄물을 흩어 빙궁한 자들에게 주었으니 그의 의의가 영구히 있고 그의 뿔이 영광 중에 들리로다 악인은 이를 보고 한탄하여 이를 갈면서 소멸되니 악인들의 욕망은 사라지리로다 할렐루야 여우와의 종들아 찬양하라 여우와의 이름을 찬양하라 이제부터 영원까지 여우와의 이름을 찬송할지로다 해돋는 데에서부터 해지는 데까지 여우와의 이름을 찬양을 받으시리로다 여우와는 모든 나라보다 높으시며 그의 영광은 하늘보다 높으시도다 여우와 우리 하나님과 같은 이가 누구이리요 높은 곳에 앉으셨으나 스스로 낮추사 천지를 살펴시고 가난한 자를 먼지 더미에서 일으키시며 공피판자를 걸음토미에서 들어세워 지도자들 곧 그의 백성의 지도자들과 함께 세우시며 또 임신하지 못하단 여자를 집에 살게 하사 자녀들을 즐겁게 하는 어머니가 되게 하시는도다 할렐루야 여우와요 영광을 우리에게 돌리지 마옵소서 우리에게 돌리지 마옵소서 오직 주는 인자하시고 진실하심으로 주의 이름에만 영광을 돌리소서 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다 그들의 우상들은 은과 금이요 사람이 손으로 만든 것이라 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 코가 있어도 냄새 맡지 못하며 손이 있어도 만지지 못하며 발이 있어도 걷지 못하며 목구멍이 있어도 작은 소리로차 내지 못하느니라 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다 이스라엘아 여호와를 의지하라 그는 너희의 도움이시여 너희의 방패시로다 아론의 집이여 여호와를 의지하라 그는 너희의 도움이시여 너희의 방패시로다 여호와를 경외하는 자들아 너희는 여호와를 의지하라 그는 너희의 도움이시여 너희의 방패시로다 여호와께서 우리를 생각하사 복을 주시되 이스라엘 집에도 복을 주시고 아론의 집에도 복을 주시며 높은 사람이나 낮은 사람을 막론하고 여호와를 경외하는 자들에게 복을 주시리로다 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라 너희는 천지를 지으신 여호와께 복을 받는 자로다 하늘은 여호와의 하늘이라도 땅은 사람에게 주셨도다 죽은 자들은 여호와를 찬양하지 못하나니 정막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다 우리는 이제부터 영혼까지 여호와를 송축하리로다 할렐루야 여호와께서 내 음성과 내 강구를 들으심으로 내가 그를 사랑하는도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 줄이 나를 두르고 수월의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈 지여다 여호와께서 너를 후대하심으로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건드셨나이다 내가 생명이 있는 땅에서 여호와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리도다 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나는 진실로 주의 종이오 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 예루살렘아 내 한가운데서 곧 여호와의 성전 들에서 지키려다 할렐루야 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 들이며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리의 투구요 유단은 나의 규이며 모합은 내 목욕통이다 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이가 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하심이오 그의 인자심이 영원하미로다 이제 이스라엘은 말하기를 그의 인자심이 영원하다 할지로다 이제 아론의 집은 말하기를 그의 인자심이 영원하다 할지로다 이제 여호와를 경애하는 자는 말하기를 그의 인자심이 영원하다 할지로다 내가 고통 중에 여호와께 부르지셨더니 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다 여호와는 내 편이시라 내가 두려워하지 아니하리니 사람이 내게 어찌할까 여호와께서 내 편이 되사 나를 돕는 자들 중에 계시니 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다 문나라가 나를 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 나를 애워싸고 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 벌들처럼 나를 애워쌌으나 가시던 불에 불같이 다 없어졌나니 내가 여호와의 이름으로 그들을 끊으리로다 너는 나를 밀쳐 넘어뜨리려 하였으나 여호와께서는 나를 도우셨도다 여호와는 나의 능력과 찬성이시오 또 나의 구원이 되셨도다 의인들의 장막에는 기쁜 소리 구원의 소리가 있으며 여호와의 오른손이 권능을 베푸시며 여호와의 오른손이 높이 들렸으며 여호와의 오른손이 권능을 베푸시는도다 내가 죽지 않고 살아서 여호와께서 하시는 일을 선포하리로다 여호와께서 나를 심히 경책하셨어도 죽음에는 넘기지 아니하셨도다 내게 의의의 문들을 열지어다 내가 그리로 들어가서 여호와께 감사하리로다 이는 여호와의 문이라 의인들이 그리로 들어가리로다 주께서 내게 응답하시고 나의 구원이 되셨으니 내가 죽게 감사하리이다 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니 이는 여호와께서 행하신 것이오 우리 눈에 기이한 바로다 이 날은 여호와께서 정하신 것이라 이 날에 우리가 즐거워하고 기뻐하리로다 여호와여 구하옵나니 이제 구원하소서 여호와여 우리가 구하옵나니 이제 형통하게 하소서 여호와의 이름으로 오는 자가 복이 있으며 우리가 여호와의 집에서 너희를 축복하였도다 여호와는 하나님이시라 그가 우리에게 빛을 비추셨으니 밧줄로 절기재물에 재단불에 매를 찌어다 주는 나의 하나님이시라 내가 죽게 감사하리이다 주는 나의 하나님이시라 내가 주를 높이리이다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 내가 찬양하는 하나님이오 잠잠하지 마옵소서 그들이 악한 입과 거짓된 입을 열어 나를 치며 속이는 혀로 내게 말하며 또 미워하는 말로 나를 두르고 까닭없이 나를 공격하였습니다 나는 사랑하라 그들은 도리어 나를 대적하니 나는 기도할 뿐이라 그들이 악으로 나의 손을 갚으며 미워함으로 나의 사랑을 갚아싸오니 악인이 그를 다스리게 하시며 사탄이 그의 오른손에서 서게 하소서 그가 심판을 받을 때에 죄인이 되어 나오게 하시며 그의 기도가 죄로 변하게 하시며 그의 연수를 짧게 하시며 그의 직분을 타인에게 빼앗게 하시며 그의 자녀는 고아가 되고 그의 아내는 과부가 되며 그의 자녀들은 유리하며 구걸하고 그들의 황폐한 집을 떠나 빌어먹게 하소서 고리대금하는 자가 그의 소유를 다 빼앗게 하시며 그가 수고한 것을 낯선 사람이 탈취하게 하시며 그에게 인혜를 베풀자 없게 하시며 그의 고아에게 은혜를 베풀자도 없게 하시며 그의 자손이 끊어지게 하시며 후대에 그들의 이름이 지워지게 하소서 여호와는 그의 조상들의 죄악을 기억하시며 그의 어머니의 죄를 지워버리지 마시고 그 죄악을 항상 여호와 앞에 있게 하사 그들의 기억을 땅에서 끊으소서 그가 인자를 베풀 일을 생각하지 아니하고 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 옷 입듯 하더니 저주가 물같이 그의 몸속으로 들어가며 기름같이 그의 뼛속으로 들어간 나이다 저주가 그에게는 입는 옷같고 항상 띠는 띠와 같게 하소서 이는 나의 대적들이 곧 내 영혼을 대적하여 악담하는 자들이 여호와께 받는 봉이니이다 그러나 주여호와여 주의 이름으로 말미암아 나를 선대하소서 주의 인자심이 선하시오니 나를 건지소서 나는 가난하고 궁핍하여 나의 중심이 상함이니이다 나는 석양 그림자같이 지나가고 메뚜기같이 불려가오며 금식함으로 내 무릎이 흔들리고 내 육체는 수척하오며 나는 또 그들의 비방거리라 그들이 나를 보면 머리를 흔든 아이다 여호와 나의 하나님이여 나를 도우시며 주의 인자심을 따라 나를 구원하소서 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고 주여호와께서 이를 행하셨나이다 그들은 내게 저주하여도 주는 내게 복을 주시고 그들은 일어날 때에 수치를 당할지라도 주의 종은 즐거워하리이다 나의 대적들이 욕을 옷 입듯 하게 하시며 자기 수치를 고둣같이 입게 하소서 내가 입으로 여호와께 크게 감사하며 많은 사람 중에서 찬송하리니 그가 궁핍한 자의 오른쪽에 서서 그의 영혼을 심판하려 하는 자들에게서 구원하실 것이미로다 여호와께서 내 주에게 말씀하시기를 내가 내 원수들로 내 발판이 되기 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니 주는 원수들 중에서 다스리소서 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽 이슬 같은 주의 청년들이 죽게 나오는도다 여호와는 맹세하고 변하지 아니하시리라 이르시기를 너는 멜기세대계의 서열을 따라 영원한 제사장이라 하셨도다 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라 묻 나라를 심판하여 시체로 가득하게 하시고 여러 나라의 머리를 쳐서 깨뜨리시며 길가에 신의 물을 마심으로 그의 머리를 대시리로도다 할렐루야 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여호와께 감사하리로다 여호와께서 행하시는 일들이 크시오니 이를 즐거워하는 자들이 다 기리는도다 그의 행사는 이리 종기하고 어미하며 그의 의가 영원히 서있도다 그의 기적을 사람이 기억하게 하셨으니 여호와는 은혜로우시고 자비로우시도다 여호와께서 자기를 경외하는 자들에게 양식을 주시며 그의 언약을 영원히 기억하시르다 그가 그들에게 문나라의 기업을 주사 그가 행하시는 일의 능력을 그들에게 알리셨도다 그의 손이 하는 일은 진실과 정의이며 그의 법도는 다 확실하니 영원토록 정하신 바이요 진실과 정의로 행하신 바로다 여호와께서 그의 백성을 성량하시며 그의 언약을 영원히 세우셨으니 그의 이름이 거룩하고 지존하시도다 여호와여 경호함이 지혜의 근본이라 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니 여호와를 찬양함이 영원히 계속 되리로다 할렐루야 여호와를 경외하며 그의 계명을 크게 즐거워하는 자는 복이 있도다 그의 후손이 땅에서 강성함이며 정직한 자들의 후손에게 복이 있으리로다 부와 죄물이 그의 집에 있으며 그의 공의가 영구히 서 있으리로다 정직한 자들에게는 흑암 중에 빛이 일어나나니 그는 자비롭고 공윤이 많으며 의로운 이로다 은혜를 베풀며 구워주는 자는 잘되나니 그 일을 정의로 행하리로다 그는 영원히 흔들리지 아니하며 의인은 영원히 기억되리로다 그는 흉한 소문을 두려워하지 아니하며 여호와를 의뢰하고 그의 마음을 굳게 정하였도다 그의 마음이 견고하여 두려워하지 아니할 것이라 그의 대적들이 받는 보응을 마침내 보리로다 그가 죄물을 흩어 빈궁한 자들에게 주었으니 그의 의의가 영구히 있고 그의 뿔이 영광 중에 들리로다 악인은 이를 보고 한탄하여 이를 갈면서 소멸되니 악인들의 욕망은 사라지리로다 할렐루야 여호와의 종들아 찬양하라 여호와의 이름을 찬양하라 이제부터 영원까지 여호와의 이름을 찬송할지로다 해돋는 데에서부터 해지는 데까지 여호와의 이름을 찬양을 받으시리로다 여호와는 모든 나라보다 높으시며 그의 영광은 하늘보다 높으시도다 여호와 우리 하나님과 같은 이가 누구이리요 높은 곳에 앉으셨으나 스스로 낮추사 천지를 살펴시고 가난한 자를 먼지 더미에서 일으키시며 공피판자를 걸음토미에서 들어 세워 지도자들 곧 그의 백성의 지도자들과 함께 세우시며 또 임신하지 못하단 여자를 집에 살게 하사 자녀들을 즐겁게 하는 어머니가 되게 하시는도다 할렐루야 할렐루야 여호와요 영광을 우리에게 돌리지 마옵소서 우리에게 돌리지 마옵소서 오직 주는 인자하시고 진실하심으로 주의 이름에만 영광을 돌리소서 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다 그들의 우상들은 은과 금이요 사람이 손으로 만든 것이라 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 코가 있어도 냄새 맡지 못하며 손이 있어도 만지지 못하며 손이 있어도 만지지 못하며 발이 있어도 걷지 못하며 목구멍이 있어도 작은 소리조차 내지 못하느니라 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다 이스라엘아 여호와를 의지하라 그는 너희의 도움이시여 너희의 방패시로다 아론의 집이여 여호와를 의지하라 그는 너희의 도움이시여 너희의 방패시로다 여호와를 경외하는 자들아 너희는 여호와를 의지하라 그는 너희의 도움이시여 너희의 방패시로다 여호와께서 우리를 생각하사 복을 주시되 이스라엘 집에도 복을 주시고 아론의 집에도 복을 주시며 높은 사람이나 낮은 사람을 막론하고 여호와를 경외하는 자들에게 복을 주시리도다 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라 너희는 천지를 지으신 여호와께 복을 받는 자로다 하늘은 여호와의 하늘이라도 땅은 사람에게 주셨도다 죽은 자들은 여호와를 찬양하지 못하나니 정막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다 우리는 이제부터 영원까지 여호와를 송축하리로다 할렐루야 여호와께서 내 음성과 내 강구를 들으심으로 내가 그를 사랑하는도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 줄이 나를 두르고 수월의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈지어다 여호와께서 너를 호대하시므로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건드셨나이다 내가 생명이 있는 땅에서 여호와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리도다 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나는 진실로 주의 종이오 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 예루살렘아 내 한가운데서 곧 여호와의 성전 들에서 지키리로다 할렐루야 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 주여다 애들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져 주시고 그의 가족을 양떼같이 지켜 주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨룩지여다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유단은 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이므로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 이제 이스라엘은 말하기를 그의 인자심이 영원하다 할지로다 이제 아론의 집은 말하기를 그의 인자심이 영원하다 할지로다 이제 여호와를 경애하는 자는 말하기를 그의 인자심이 영원하다 할지로다 내가 고통 중에 여호와께 부르짖었더니 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다 여호와는 내 편이시라 내가 두려워하지 아니하리니 사람이 내게 어찌할까 여호와께서 내 편이 되사 나를 돕는 자들 중에 계시니 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다 문나라가 나를 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 나를 애워싸고 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 벌들처럼 나를 애워쌌으나 가시던 불에 불같이 다 없어졌나니 내가 여호와의 이름으로 그들을 끊으리로다 너는 나를 밀쳐 넘어뜨리려 하였으나 여호와께서는 나를 도우셨도다 여호와는 나의 능력과 찬성이시오 또 나의 구원이 되셨도다 의인들의 장막에는 기쁜 소리 구원의 소리가 있으며 여호와의 오른손이 권능을 베푸시며 여호와의 오른손이 높이 들렸으며 여호와의 오른손이 권능을 베푸시는 도다 내가 죽지 않고 살아서 여호와께서 하시는 일을 선포하리로다 여호와께서 나를 심히 경책하셨어도 죽음에는 넘기지 아니하셨도다 내게 의의 문들을 열 지어다 내가 그리로 들어가서 여호와께 감사하리로다 이는 여호와의 문이라 의인들이 그리로 들어 가리로다 주께서 내게 응답하시고 나의 구원이 되셨으니 내가 주께 감사하리이다 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니 이는 여호와께서 행하신 것이오 우리 눈에 기이한 바로다 이날은 여호와께서 정하신 것이라 이날에 우리가 즐거워하고 기뻐하리로다 여호와여 구하옵나니 이제 구원하소서 여호와여 우리가 구하옵나니 이제 형통하게 하소서 여호와의 이름으로 오는 자가 복이 있으며 우리가 여호와의 집에서 너희를 축복하였도다 여호와는 하나님이시라 그가 우리에게 빛을 비추셨으니 밧줄로 절기 제물에 재단 불에 멜 지어다 주는 나의 하나님이시라 내가 주께 감사하리이다 주는 나의 하나님이시라 내가 주를 높이리이다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 내가 잔양하는 하나님이여 잠잠하지 마옵소서 그들이 악한 입과 거짓된 입을 열어 나를 치며 속이는 혀로 내게 말하며 또 미워하는 말로 나를 두르고 까닭 없이 나를 공격하였습니다 나는 사랑하라 그들은 도리어 나를 대적하니 나는 기도할 뿐이라 그들이 악으로 나의 손을 갚으며 미워함으로 나의 사랑을 갚아싸오니 악인이 그를 다스리게 하시며 사탄이 그의 오른손에서 서게 하소서 그가 심판을 받을 때에 죄인이 되어 나오게 하시며 그의 기도가 죄로 변하게 하시며 그의 연수를 짧게 하시며 그의 직분을 타인에게 빼앗게 하시며 그의 자녀는 고아가 되고 그의 아내는 과부가 되며 그의 자녀들은 유리하며 구걸하고 그들의 황폐한 집을 떠나 빌어먹게 하소서 고리대금 아는 자가 그의 소유를 다 빼앗게 하시며 그가 수고한 것을 낯선 사람이 탈취하게 하시며 그에게 인혜를 베풀자 없게 하시며 그의 고아에게 은혜를 베풀자도 없게 하시며 그의 자손이 끊어지게 하시며 후대에 그들의 이름이 지워지게 하소서 여호와는 그의 조상들의 죄악을 기억하시며 그의 어머니의 죄를 지워버리지 마시고 그 죄악을 항상 여호와 앞에 있게 하사 그들의 기억을 땅에서 끊으소서 그가 인자를 베풀 일을 생각하지 아니하고 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 옷 입듯 하더니 저주가 물같이 그의 몸속으로 들어가며 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷 같고 항상 띠는 띠와 같게 하소서 이는 나의 대적들이 곧 내 영혼을 대적하여 악담하는 여우와 여우와 께 받는 보응이니이다. 그러나 주여우와요 주의 이름으로 말미암아 나를 선대하소서 주의 인자심이 선하시오니 나를 건지소서 나는 가난하고 궁핍하여 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고 메뚜기 같이 불려가오며 금식함으로 내 무릎이 흔들리고 내 육체는 수척하오며 나는 또 그들의 비방거리라 그들이 나를 보면 머리를 흔든 아이다. 여우와 나의 하나님이여 나를 도우시며 주의 인자심을 따라 나를 구원하소서 이것이 주의 손이 하신 일인 주를 그들을 알게 하시고 주여와 이를 행하셨나이다. 그들은 내게 저주하여도 주는 내게 복을 주시고 그들은 일어날 때에 수치를 당할지라도 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며 자기 수치를 고둣같이 입게 하소서 내가 입으로 여우와 께 크게 감사하며 많은 사람 중에서 찬송하리니 그가 궁핏 반자의 오른쪽에 서서 그의 영혼을 심판하려 하는 자들에게서 구원하실 것임이로다. 여우와 께서 내 주에게 말씀하시기를 내가 내 원수들로 내 발판이 되기 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다. 여우와 께서 시온에서부터 주의 권능의 규를 내버리시니 주는 원수들 중에서 다스리소서 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽 이슬 같은 주의 청년들이 죽게 나오는 도다. 여우와 는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멜기세대게 서열을 따라 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라. 무엇 나라를 심판하여 시체로 가득하게 하시고 여러 나라의 머리를 쳐서 깨뜨리시며 길가에 신의 물을 마심으로 그의 머리를 대시리로 도다. 할렐루야 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여우와께 감사하리로다. 여우와께서 행하시는 일들이 크시오니 이를 즐거워하는 자들이 다 기리는 도다. 그의 행사는 이리 종기하고 어미하며 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니 여우와는 은혜로우시고 자비로우시도다. 여우와 여우와께서 자기를 경외하는 자들에게 양식을 주시며 그의 언약을 영혼이 기억하시려다. 그가 그들에게 문나라의 기억을 주사 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며 그의 법도는 다 확실하니 영혼토록 정하신 바요 진실과 정의로 행하신 바로다. 여우와께서 그의 백성을 성량하시며 그의 언약을 영원히 세우셨으니 그의 이름이 거룩하고 하시도다. 여우와여 경호함이 지혜의 근본이라 그의 계명을 지키는 다 훌륭한 지각을 가진 자이니 여우와를 찬양함이 영혼이 계속 되리로다. 할렐루야 여우와를 경혜하며 그의 계명을 크게 즐거워하는 자는 복이 또다. 그의 후손이 땅에서 강성함이며 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니 그는 자비롭고 공윤이 많으며 의로운 이로다. 은혜를 베풀며 구워주는 자는 잘되나니 그 일을 정의로 행하리로다. 그는 영혼이 흔들리지 아니하며 의인은 영혼이 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며 여우와를 의뢰하고 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라 그의 대적들이 받는 보응을 마침내 버리로다. 그가 죄물을 흩어 빙궁한 자들에게 주었으니 그의 의의가 영구에 있고 그의 뿔이 영광중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸되리니 악인들의 욕망은 사라지리로다. 할렐루야 여우와의 종들아 찬양하라. 여우와의 이름을 찬양하라. 이제부터 영원까지 여우와의 이름을 찬송할 지로다. 해돋는 데에서부터 해지는 데까지 여우와의 이름을 찬양을 받으시리로다. 여우와는 모든 나라보다 높으시며 그의 영광은 하늘보다 높으시도다. 여우와 우리 하나님과 같은 이가 누구일이오. 높은 곳에 앉으셨으나 스스로 낮추사 천지를 살펴시고 가난한 자를 먼지 더미에서 일으키시며 공피판 자를 거름 더미에서 들어세워 지도자들 곧 그의 백성에 지도자들 함께 세우시며 또 임신하지 못하단 여자를 집에 살게 하사 자녀들을 즐겁게 하는 어머니가 되게 하시는 도다. 할렐루야. 여우와요 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로 주의 이름에만 영광을 돌리소서. 어찌하여 문 날아가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 코가 있어도 냄새 맡지 못하며 손이 손이 있어도 만지지 못하며 발이 있어도 걷지 못하며 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아 여우와를 의지하라. 그는 너희의 도움이시오 너희의 방패시로다. 아론의 집이여 여우와를 의지하라. 그는 너희의 도움이시오 너희의 방패시로다. 여우와를 경외하는 자들아 너희는 여우와를 의지하라. 그는 너희의 도움이시오 너희의 방패시로다. 여우와께서 우리를 생각하사 복을 주시되 이스라엘 집에도 복을 주시고 아론의 집에도 복을 주시며 높은 사람이나 낮은 사람을 막론하고 여우와를 경외하는 자들에게 복을 주시리도다. 여우와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여우와께 복을 받는 자로다. 하늘은 여우와의 하늘이라도 땅은 사람에게 주셨도다. 죽은 자들은 여우와를 찬양하지 못하나니 정막한 데로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여우와를 송죽 하리로다. 할렐루야. 여우와 여우와께서 내 음성과 내 강구를 들으심으로 내가 그를 사랑하는 도다. 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고 수월의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여우와의 이름으로 기도하기를 여우와여 죽게 구하오니 내 영혼을 건지소서 하였도다. 여우와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다. 여우와 께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다. 내 영혼아 내 평안함으로 돌아갈 주여다. 여우와 께서 너를 호대하시므로다. 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건지셨나이다. 내가 생명이 있는 땅에서 여우와 배 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다. 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를 내가 여우와 무엇으로 보답할까. 내가 구원의 잔을 들고 여우와의 이름을 부르며 여우와의 모든 백성 앞에서 나는 나의 소원을 여우와께 갚으리로다. 그의 경관한 자들의 죽음은 여우와께서 보시기에 귀중한 것이로다. 여우와 여우와여 나는 진실로 주의 종이요. 주의 여종의 아들 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고 여우와의 이름을 부르리이다. 내가 여우와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다. 예루살렘아 내 한가운데서 곧 여우와의 성전 뜰에서 지키려다. 할렐루야. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여우와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여우와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여우와를 송축하며 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다. 여우와께 감사하라. 그는 선하시며 그 인자하심이 영원하미로다. 여우와의 성령을 받은 자들은 이같이 말할지어다. 여우와께서 대적의 손에서 그들을 성량하사 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여우와께 부르지지매 그들의 고통에서 건지시고 또 바른길로 인도하사 거주할 성업에 이르게 하셨도다. 여우와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다. 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며 곤고 와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다. 그러므로 그가 고통을 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여우와께 부르시며 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다. 여우와의 여우와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다. 그가 눈물을 깨뜨리시며 쇠비 쇠비 꺾으셨 대 그가 그의 말씀을 그들을 고치시고 위험한 지경에서 건지시는 도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다. 감사제를 들이며 노래하여 그가 행하신 일을 선포할 지로다. 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여우와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여우와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다. 그들이 하늘로 솟구쳤다. 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다. 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다. 이에 그들이 그들의 고통 때문에 여우와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다. 그들이 평온함으로 말미암아 기뻐하는 중에 여우와께서 그들이 바라는 항구로 인도하시는 도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다. 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다. 여우와께서는 강이 변하여 광야가 되게 하시며 세미 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍 밤자는 그의 고통으로부터 건져 주시고 그의 가족을 양때 같이 지켜 주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 이제 이스라엘은 말하기를 그의 인자심이 영원하다 할지로다 이제 아론의 집은 말하기를 그의 인자심이 영원하다 할지로다 이제 여호와를 경애하는 자는 말하기를 그의 인자심이 영원하다 할지로다 내가 고통 중에 여호와께 부르짖었더니 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다 여호와는 내 편이시라 내가 두려워하지 아니하리니 사람이 내게 어찌할까 여호와께서 내 편이 되사 나를 돕는 자들 중에 계시니 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다 문나라 문나라가 나를 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 나를 애워싸고 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 벌들처럼 나를 애워쌌으나 가시던 불에 불같이 다 없어졌나니 내가 여호와의 이름으로 그들을 끊으리로다 너는 나를 밀쳐 넘어뜨리려 하였으나 여호와께서는 나를 도우셨도다 여호와는 나의 능력과 찬송이시오 또 나의 구원이 되셨도다 의인들의 장막에는 기쁜 소리 구원의 소리가 있으며 여호와의 오른손이 권능을 베푸시며 여호와의 오른손이 높이 들렸으며 여호와의 오른손이 권능을 베푸시는 도다 내가 죽지 않고 살아서 여호와의 여호와께서 하시는 일을 선포하리로다 여호와께서 나를 심히 경책하셨어도 죽음에는 넘기지 아니하셨도다 내게 의의의 문들을 열지어다 내가 그리로 들어가서 여호와께 감사하리로다 이는 여호와의 문이라 의인들이 그리로 들어가리로다 주께서 내게 응답하시고 나의 구원이 되셨으니 내가 주께 감사하리이다 건축자가 버린돌이 집 모퉁이의 머리돌이 되었나니 이는 여호와께서 행하신 것이오 우리 눈에 기이한 바로다 이 날은 여호와께서 정하신 것이라 이 날에 우리가 즐거워하고 기뻐하리로다 여호와여 구하옵나니 이제 구원하소서 여호와여 우리가 구하옵나니 이제 형통하게 하소서 여호와의 이름으로 오는 자가 복이 있으며 우리가 여호와의 집에서 너희를 축복하였도다 여호와는 하나님이시라 그가 우리에게 빛을 비추셨으니 밧줄로 절기 제물에 재단불에 매를 지어다 주는 나의 하나님이시라 내가 주께 감사하리이다 주는 나의 하나님이시라 내가 주를 높이리이다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 내가 잔양하는 하나님이여 잠잠하지 마옵소서 그들이 악한 입과 거짓된 입을 열어 치며 속이는 혀로 내게 말하며 또 미워하는 말로 나를 두르고 까닭없이 나를 공격하였습니다 나는 사랑하나 그들은 도리어 나를 대적하니 나는 기도할 뿐이라 그들이 악으로 나의 손을 갚으며 미워하며 미워하므로 나의 사랑을 갚아싸우니 악인이 그를 다스리게 하시며 사탄이 그의 오른손에서 서게 하소서 그가 심판을 받을 때에 죄인이 되어 나오게 하시며 고리대금 그의 조상들의 죄악을 기억하시며 그의 어머니의 죄를 지어버리지 마시고 그 죄악을 항상 여우와 앞에 있게 하사 그들의 기억을 땅에서 끊으소서 그가 인자를 베풀 일을 생각하지 아니하고 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 옷 입듯 하더니 저주가 물같이 그의 몸속으로 들어가며 기름같이 그의 뼛속으로 들어간 나이다 저주가 그에게는 입는 옷 같고 항상 띠는 띠와 같게 하소서 이는 나의 대적들이 곧 내 영혼을 대적하여 선자들이 여호와께 받는 보흥이니이다 그러나 주여호와여 주의 이름으로 말미암아 나를 선대하소서 주의 인자심이 선하시오니 나를 건지소서 나는 가난하고 궁핍하여 나의 중심이 상함이니이다 나는 석양 그림자같이 지나가고 메뚜기 메뚜기 불려가오며 금식함으로 내 무릎이 흔들리고 내 육체는 수척하오며 나는 또 그들의 비방거리라 그들이 나를 보면 머리를 흔든 아이다 여호와 나의 하나님이여 나를 도우시며 주의 인자심을 따라 나를 구원하소서 이것이 주의 손이 하신 일인 주를 그들을 알게 하시고 주 여호와께서 이를 행하셨나이다 그들은 내게 저주하여도 주는 내게 복을 주시고 그들은 일어날 때에 수치를 당할지라도 주의 종은 즐거워하리이다 나의 대적들이 욕을 옷입듯 하게 하시며 자기 수치를 곧옷같이 입게 하소서 내가 입으로 여호와께 크게 감사하며 많은 사람 중에서 찬송하리니 그가 궁핏 반자의 오른쪽에 서서 그의 영혼을 심판하려 하는 자들에게서 구원하실 것임이로다 여호와께서 내 주에게 말씀하시기를 내가 내 원수들로 내 발판이 되기 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다 여호와께서 시온에서부터 주의 권능의 귤을 내버리시니 주는 원수들 중에서 다스리소서 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽 이슬 같은 주의 청년들이 죽게 나오는 도다 여호와는 맹세하고 변하지 아니하시리라 이르시기 이르시기를 너는 멜기세대게 서열을 따라 영원한 제사장이라 하셨도다 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라 뭣 나라를 심판하여 시체로 가득하게 하시고 여러 나라의 머리를 쳐서 깨뜨리시며 길가에 신의 물을 마심으로 그의 머리를 드시리로 할렐루야 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여호와께 감사하리로다 여호와께서 행하시는 일들이 크시오니 이를 즐거워하는 자들이 다 기리는 도다 그의 행사는 일이 종기하고 어미하며 그의 의의가 영혼이 서 있도다 그의 기적을 사람이 기억하게 하셨으니 여호와는 은혜로우시고 자비로우시도다 여호와께서 자기를 경외하는 자들에게 양식을 주시며 그의 언약을 영혼이 기억하시려다 그가 그들에게 문나라의 기업을 주사 그가 행하시는 일의 능력을 그들에게 알리셨도다 그의 손이 하는 일은 진실과 정의이며 그의 법도는 다 확실하니 영혼토록 정하신 바요 진실과 정의로 행하신 바로다 여호와 여호와께서 그의 백성을 성량하시며 그의 언약을 영혼이 세우셨으니 그의 이름이 거룩하고 지존하시도다 여호와여 경호함이 지혜의 근본이라 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니 여호와를 찬양하미 영혼이 계속 되리로다 할렐루야 여호와를 경혜하며 그의 계명을 크게 즐거워하는 자는 복이 또다 그의 후손이 땅에서 강성함이며 정직한 자들의 후손에게 복이 있으리로다 부와 죄물이 그의 집에 있으미요 그의 공의가 영구히 서 있으리로다 정직한 자들에게는 흑암 중에 빛이 일어나나니 그는 자비롭고 공윤이 많으며 의로운 이로다 은혜를 베풀며 구워주는 자는 잘 되나니 그 일을 정의로 행하리로다 그는 영혼이 흔들리지 의인은 영혼이 기억되리로다 그는 흉한 소문을 두려워하지 아니하며 여우와를 의뢰하고 그의 마음을 굳게 정하여 또다 그의 마음이 견고하여 두려워하지 아니할 것이라 그의 대적들이 받는 보응을 마침내 보리로다 그가 제물을 흩어 빙붕한 자들에게 주었으니 그의 의의가 영구이 있고 그의 뿔이 영광중에 들리로다 악인은 이를 보고 한탄하여 이를 갈면서 소멸들이니 악인들의 욕망은 사라지리로다 할렐루야 여우와의 종들아 찬양하라 여우와의 이름을 찬양하라 이제부터 영혼까지 여우와의 이름을 찬송할지 로다 해돋는 데에서부터 해지는 데까지 여우와의 이름을 찬양을 받으시리로다 여우와는 모든 나라보다 높으시며 그의 영광은 하늘보다 높으시도다 여우와 우리 하나님과 같은 이가 누구이리요 높은 곳에 앉으셨으나 스스로 낮추사 천지를 살펴시고 가난한 자를 먼지 더미에서 일으키시며 공피판 자를 거름 더미에서 들어세워 지도자들 곧 그의 백성에 지도자들과 함께 세우시며 또 임신하지 못하단 여자를 집에 살게 하사 자녀들을 즐겁게 하는 어머니가 되게 하시는 도다 할렐루야 여우와요 영광을 우리에게 돌리지 마옵소서 우리에게 돌리지 마옵소서 오직 주는 인자하시고 진실하심으로 주의 이름에만 영광을 돌리소서 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다 그들의 우상들은 은과 금이요 사람이 손으로 만든 것이라 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 코가 있어도 냄새 맡지 못하며 손이 있어도 만지지 못하며 발이 있어도 걷지 못하며 목구멍이 있어도 작은 소리조차 내지 못하느니라 우상 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다 이스라엘아 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 아론의 집이여 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 여호와를 경외하는 자들아 너희는 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 여호와 께서 우리를 생각하사 복을 주시되 이스라엘 집에도 복을 주시고 아론의 집에도 복을 주시며 높은 사람이나 낮은 사람을 막론하고 여호와를 경외하는 자들에게 복을 주시리도다 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라 너희는 천지를 지으신 여호와께 복을 받는 자로다 하늘은 여호와의 하늘이라도 땅은 사람에게 주셨도다 죽은 자들은 여호와를 찬양하지 못하나니 정막한 데로 내려가는 자들은 아무도 찬양하지 못하리로다 우리는 이제부터 영혼까지 여호와를 송축 하리로다 할렐루야 여호와께서 내 음성과 내 강구를 들으심으로 내가 그를 사랑하는 도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도 하리로다 사망의 줄이 나를 두르고 수월의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈 주여다 여호와께서 너를 호대하심으로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건드셨나이다 내가 생명이 있는 땅에서 여호와 배 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다 그의 경관한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나는 진실로 주의 종이오 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 이루살렘아 내 한가운데에서 곧 여호와의 성전 들에서 지키려다 할렐루야 할렐루야 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸에서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리 같이 새롭게 하시는 도다 여호와 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르시며 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 세미 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양때같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨룩지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 이제 이스라엘은 말하기를 그의 인자심이 영원하다 할지로다 이제 아론의 집은 말하기를 그의 인자심이 영원하다 할지로다 이제 여호와를 경애하는 자는 말하기를 그의 인자심이 영원하다 할지로다 내가 고통 중에 여호와께 부르짖었더니 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다 여호와는 내 편이시라 내가 두려워하지 아니하리니 사람이 내게 어찌할까 여호와께서 내 편이 되사 나를 돕는 나들 중에 계시니 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다 문 나라가 나를 애워 애워 쌓으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 나를 애워 쌓으니 내가 여호와의 이름으로 그들을 끊으리로다 그들이 벌들처럼 나를 애워 쌓으나 가시던 불에 불같이 다 없어졌나니 내가 여호와의 이름으로 그들을 끊으리로다 너는 나를 밀쳐 넘어뜨리려 하였으나 여호와께서는 나를 도우셨도다 여호와는 나의 능력과 찬성이시오 또 나의 구원이 되셨도다 의인들의 장막에는 기쁜 소리 구원의 소리가 있으며 여호와의 오른손이 권능을 베푸시며 여호와의 오른손이 높이 들렸으며 여호와의 오른손이 권능을 베푸시는 도다 내가 죽지 않고 살아서 여호와께서 하시는 일을 선포하리로다 여호와께서 나를 심히 경책하셨어도 죽음에는 넘기지 아니하셨도다 내게 의의 문들을 열지어다 내가 그리로 들어가서 여호와께 감사하리로다 이는 여호와의 문이라 의인들이 그리로 들어가리로다 주께서 내게 응답하시고 나의 구원이 되셨으니 내가 주께 감사하리이다 건축자가 버린돌이 집 모퉁이의 머리돌이 되었나니 이는 여호와께서 행하신 것이오 우리 눈에 기이한 바로다 이 날은 여호와께서 정하신 것이라 이 날에 우리가 즐거워하고 기뻐하리로다 여호와여 구하옵나니 이제 구원하소서 여호와여 우리가 구하옵나니 이제 형통하게 하소서 여호와의 이름으로 오는 자가 복이 있으며 우리가 여호와의 집에서 너희를 축복하였도다 여호와는 하나님이시라 그가 우리에게 빛을 비추셨으니 밧줄로 절기재물에 재단불에 매를 지어다 주는 나의 하나님이시라 내가 주께 감사하리이다 주는 나의 하나님이시라 내가 주를 높이리이다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 내가 잔양하는 하나님이여 잠잠하지 마옵소서 그들이 악한 입과 거짓된 입을 열어 나를 치며 속이는 혀로 내게 말하며 또 미워하는 말로 나를 두르고 까닭없이 나를 공격하였습니다 나는 사랑하라 그들은 도리어 나를 대적하니 나는 기도할 뿐이라 그들이 악으로 나의 손을 갚으며 미워함으로 나의 사랑을 갚아싸오니 악인이 그를 다스리게 하시며 사탄이 그의 오른손에서 서게 하소서 그가 심판을 받을 때에 죄인이 되어 나오게 하시며 그의 기도가 죄로 변하게 하시며 그의 연수를 짧게 하시며 그의 직분을 타인에게 빼앗게 하시며 그의 자녀는 고아가 되고 그의 아내는 과부가 되며 그의 자녀들은 유리하며 구걸하고 그들의 황폐한 집을 떠나 빌어먹게 하소서 고리대금 아는 자가 그의 소유를 다 빼앗게 하시며 그가 수고한 것을 낯선 사람이 탈취하게 하시며 그에게 인혜를 베풀자 없게 하시며 그의 고아에게 은혜를 베풀자도 없게 하시며 그의 자손이 끊어지게 하시며 호대에 그들의 이름이 지워지게 하소서 여호와는 그의 조상들의 죄악을 기억하시며 그의 어머니의 죄를 지워버리지 마시고 그 죄악을 항상 여호와 앞에 있게 하사 그들의 기억을 땅에서 끊으소서 그가 인자를 베풀 일을 생각하지 아니하고 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이 이다 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 옷 입듯 하더니 저주가 물같이 그의 몸속으로 들어가며 기름같이 그의 뼛속으로 들어간 나이다 저주가 그에게는 입는 옷 같고 항상 띠는 띠와 같게 하소서 이는 나의 대적들이 곧 내 영혼을 대적하여 악담하는 자들이 여호와께 받는 보응이니이다 그러나 주여호와여 주의 이름으로 말미암아 나를 선대하소서 주의 인자심이 선하시오니 나를 건지소서 나는 가난하고 궁핍하여 나의 중심이 상함이니이다 나는 석양 그림자같이 지나가고 메뚜기같이 불려가오며 금식함으로 내 무릎이 흔들리고 내 육체는 수척하오며 나는 또 그들의 비방거리라 그들이 나를 보면 머리를 흔든 아이다 여호와 나의 하나님이여 나를 도우시며 주의 인자심을 따라 나를 구원하소서 이것이 주의 손이 하신 일인 주를 그들을 알게 하시고 주여호와께서 이를 행하셨나이다 그들은 내게 저주하여도 주는 내게 복을 주시고 그들은 일어날 때에 수치를 당할지라도 주의 종은 즐거워하리이다 나의 대적들이 욕을 옷 입듯 하게 하시며 자기 수치를 고둣같이 입게 하소서 내가 입으로 여호와께 크게 감사하며 많은 사람 중에서 찬송하리니 그가 궁핍한 자의 오른쪽에 서서 그의 영혼을 심판하려 하는 자들에게서 구원하실 것임이로다 여호와께서 내 주에게 말씀하시기를 내가 내 원수들로 내 발판이 되기 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다 여호와께서 시온에서부터 주의 권능의 귤을 내버리시니 주는 원수들 중에서 다스리소서 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽 이슬같은 주의 청년들이 죽게 나오는 도다 여호와는 맹세하고 변하지 아니하시리라 이르시기를 너는 멜기세대게 서열을 따라 영원한 제사장 이라 하셨도다 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라 뭣 나라를 심판하여 시체로 가득하게 하시고 여러 나라의 머리를 쳐서 깨뜨리시며 길가에 신의 물을 마심으로 그의 머리를 되시리로 도다 할렐루야 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여호와께 감사하리로다 여호와께서 행하시는 일들이 크시오니 이를 즐거워하는 자들이 다 다 기리는 도다 그의 행사는 이리 종기하고 어미하며 그의 의의가 영원히 서 있도다 그의 기적을 사람이 기억하게 하셨으니 여호와는 은혜로우시고 자비로우시도다 여호와께서 자기를 경외하는 자들에게 양식을 주시며 그의 언약을 영원히 기억하시르다 그가 그들에게 문나라의 기업을 주사 그가 행하시는 일의 능력을 그들에게 알리셨도다 그의 손이 하는 일은 진실과 정의이며 그의 법도는 다 확실하니 영원토록 정하신 바요 진실과 정의로 행하신 바로다 여호와께서 그의 백성을 성량하시며 그의 언약을 영원히 세우셨으니 그의 이름이 거룩하고 지존하시도다 여호와여 경호함이 지혜의 근본이라 그의 개명을 지키는 자는 다 훌륭한 지각을 가진 자이니 여호와를 찬양하미 영원히 계속 되리로다 할렐루야 여호와를 경혜하며 그의 개명을 크게 즐거워하는 자는 복이 도다 그의 호손이 땅에서 강성함이며 정직한 자들의 호손에게 복이 있으리로다 부와 죄물이 그의 집에 있으며 그의 공의가 영구이서 있으리로다 정직한 자들에게는 흑암 중에 빛이 일어나나니 그는 자비롭고 공윤이 많으며 의로운 이로다 은혜를 베풀며 구워주는 자는 잘 되나니 그 일을 정의로 행하리로다 그는 영원히 흔들리지 아니하며 의인은 영원히 기억되리로다 그는 흉한 소문을 두려워하지 아니하며 여우와를 의뢰하고 그의 마음을 굳게 정하였도다 그의 마음이 견고하여 두려워하지 아니할 것이라 그의 대적들이 받는 보흥을 마침내 보리로다 그가 재물을 흩어 빙궁한 자들에게 주었으니 그의 의의가 영구이 있고 그의 뿔이 영광중에 들리로다 악인은 이를 보고 한탄하여 이를 갈면서 소멸되니 악인들의 욕망은 사라 사라 지리로다 할렐루야 여우와의 종들아 찬양하라 여우와의 이름을 찬양하라 이제부터 영원까지 여우와의 이름을 찬송할 지로다 해돋는 데에서부터 해지는 데까지 여우와의 이름을 찬양을 받으시리로다 여우와는 모든 나라보다 높으시며 그의 영광은 하늘보다 높으시도다 여우와 우리 하나님과 같은 이가 누구이리요 높은 곳에 앉으셨으나 스스로 낮추사 천지를 살펴시고 가난한 자를 먼지 더미에서 일으키시며 공피판자를 거름 더미에서 들어세워 지도자들 곧 그의 백성에 지도자들과 함께 세우시며 또 임신하지 못하단 여자를 집에 살게 하사 자녀들을 즐겁게 하는 어머니가 되게 하시는 도다 할렐루야 여우와요 영광을 우리에게 돌리지 마옵소서 우리에게 돌리지 마옵소서 오직 주는 인자하시고 진실하심으로 주의 이름에만 영광을 돌리소서 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다 그들의 우상들은 은과 금이요 사람이 손으로 만든 것이라 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 코가 있어도 냄새 맡지 못하며 손이 있어도 만지지 못하며 목구멍이 있어도 작은 소리조차 내지 못하느니라 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다 이스라엘아 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 아론의 집이여 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 여호와를 경외하는 자들아 너희는 여호와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 여호와 께서 우리를 생각하사 복을 주시되 이스라엘 집에도 복을 주시고 아론의 집에도 복을 주시며 높은 사람이나 낮은 사람을 막론하고 여호와를 경외하는 자들에게 복을 주시리로다 여호와 께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라 너희는 천지를 지으신 여호와께 복을 받는 자로다 하늘은 여호와의 하늘이라도 땅은 사람에게 주셨도다 죽은 자들은 여호와를 찬양하지 못하나니 정막한 데로 내려가는 자들은 아무도 찬양하지 못하리로다 우리는 이제부터 영혼까지 여호와를 송축 하리로다 할렐루야 여호와 여호와께서 내 음성과 내 강구를 들으심으로 내가 그를 사랑하는 도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도 하리로다 사망의 줄이 나를 두르고 수월의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈 주여다 여호와께서 너를 호대하시므로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건디셨나이다 내가 생명이 있는 땅에서 여호와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나은 진실로 주의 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 여종의 주의 시원 마다 한가운데서 곧 여우와의 성전 뜰에서 지키리로다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여우와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이가. 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여우와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여우와요, 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아, 여우와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영혼아, 여우와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여우와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여우와의 송령을 받은 자들은 이같이 말할지어다. 여우와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성읍을 찾지 못하고, 줄이고 목이 말라, 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심 중에 여우와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사, 거주할 성읍에 이르게 하셨도다. 여우와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여우와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼고 맨 줄을 끊으셨도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨트리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여우와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지로다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여우와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니, 여우와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며, 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여우와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에 여우와께서 그들이 바라는 항구로 인도하시는도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬송할지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할지로다. 여우와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며, 또 광야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 주린자들로 말미암아 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며, 포도원을 재배하며, 풍성한 소취를 거두게 하시며, 또 보골주사, 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여, 그들의 수를 줄이시며 낮추시는도다. 여우와께서 고관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 궁핍함자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고, 여우와의 인자심을 깨달으리로다. 하나님여, 내 마음을 정하여 싸우니, 내가 노래하며, 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깨룩지어다. 내가 새벽을 깨우리로다. 여우와여, 내가 만민 중에서 죽게 감사하고, 무엇 나라 중에서 주를 찬양하르니, 주의 인자심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님여, 주는 하늘 위에 높이 들리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사, 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숲꽃 골짜기를 측량하리라. 길래하시 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유단은 나의 규이며, 모합은 내 목욕통이라. 에도맨은 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며, 누가 나를 에듬으로 인도할꼬, 하나님이여 주께서 우리를 버리지 아니하셨나이까, 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서, 사람의 구원은 헛땜이니이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여호와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르짖었더니, 여호와께서 응답하시고, 나를 넓은 곳에 세우셨도다. 여호와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까. 여호와께서 내 편이 되사, 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여호와께 피하는 것이 사람을 신뢰하는 것보다 낫도다. 여호와께 피하는 것이 고관들을 신뢰하는 것보다 낫도다. 문나라가 나를 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여호와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여호와의 오른손이 권능을 베푸시며, 여호와의 오른손이 높이 들렸으며, 여호와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여호와께 감사하리로다. 이는 여호와의 문이라, 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니, 이는 여호와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이 날은 여호와께서 정하신 것이라, 이 날에 우리가 즐거워하고 기뻐하리로다. 여호와여, 구하옵나니, 이제 구원하소서. 여호와여, 우리가 구하옵나니, 이제 형통하게 하소서. 여호와의 이름으로 오는 자가 복이 있으며, 우리가 여호와의 집에서 너희를 축복하였도다. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물의 재단불에 멜지어다. 주는 나의 하나님이시라. 내가 주께 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이요, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닭없이 나를 공격하였음이이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니, 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금하는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀자 없게 하시며, 그의 고아에게 은혜를 베풀자도 없게 하시며, 그의 자손이 끊어지게 하시며, 후대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 보응이니이다. 그러나 주여호와여 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니, 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와, 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때의 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서, 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니, 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서, 구원하실 것임이로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서, 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멸기세대게 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서, 그의 노하시는 날에 왕대를 쳐서 깨뜨실 것이라. 뭣 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 드시리도다. 할렐루야! 내가 정직한 자들의 모임과, 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는 도다. 그의 행사는 이리 종기하고 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고 자비로우시도다. 여호와께서 자기를 경애하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시르다. 그가 그들에게 뭣 나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바요, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양하미, 영원히 계속 되리로다. 할렐루야, 여호와를 경혜하며, 그의 계명을 크게 즐거워하는 자는 복이도다. 그의 후손이 땅에서 강성함이며, 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구에서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니, 그는 자비롭고 공윤이 많으며, 의로운 이로다. 은혜를 베풀며 꾸어주는 자는 잘되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여호와를 의뢰하고, 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내 보리로다. 그가 재물을 흩어 빈궁한 자들에게 주었으니, 그의 의의가 영구에 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸들이니, 악인들의 욕망은 사라지리로다. 여호와의 이름을 찬송할지리로다. 해돋는 데에서부터 해지는 데까지, 여호와의 이름을 찬양을 받으시리로다. 여호와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여호와, 우리 하나님과 같은 이가 누구이리요? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 궁핍한 자를 거름 더미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여호와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 아론의 집이요, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와를 경외하는 자들아, 너희는 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여호와를 경외하는 자들에게 복을 주시리도다. 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여호와께 복을 받는 자로다. 하늘은 여호와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여호와를 찬양하지 못하나니, 적막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여호와를 송축하리로다. 할렐루야. 여호와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이르므로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 국률이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여호와께서 너를 후대하심으로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서, 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를, 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를, 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고, 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서, 나는 나의 소원을 여호와께 갚으리로다. 그의 경건한 자들의 죽음은, 여호와께서 보시기에 귀중한 것이로다. 여호와여, 나는 진실로 주의 종이오. 주의 여종의 아들, 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을, 그의 모든 백성이 보는 앞에서, 내가 지키려다. 이루살렘아, 내 한가운데서, 곧 여호와의 성전 들에서, 지키리로다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과, 주께서 베풀어두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보신 아이가, 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와여 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아, 여호와를 송축하라. 내 속에 있는 것들아, 다 그의 거룩한 이름을 송축하라. 내 영혼아, 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여호와의 송령을 받은 자들은 이같이 말할지어다. 여호와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성업을 찾지 못하고, 줄이고 목이 말라, 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여호와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사, 거주할 성업에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여호와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얽어맨 줄을 끊으셨도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨뜨리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니, 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며 취한 자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬송할 지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할 지로다. 여호와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아, 옥토가 변하여 염전이 되게 하시며, 또 강야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 줄인자들로 말미암아 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며 포도원을 재배하며, 풍성한 소출을 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 쿵피팜자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고, 여호와의 인자심을 깨달으리로다. 하나님이여, 내 마음을 정하였사오니, 내가 노래하며, 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깰지어다. 내가 새벽을 깨우리로다. 여호와여, 내가 만민 중에서 주께 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님이여, 주는 하늘 위에 높이 들리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숲꽃 골짜기를 측량하리라. 길랏이 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유단은 나의 규이며, 모합은 내 목욕통이라. 에듬에는 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해드리며, 누가 나를 에듬으로 인도할꼬. 하나님이여 주께서 우리를 버리지 아니하셨나이까. 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서. 사람의 구원은 헛땜이니이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여호와께 감사하라. 그는 선하심이요, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여호와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르짖었더니, 여호와께서 응답하시고, 나를 넓은 곳에 세우셨도다. 여호와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까. 여호와께서 내 편이 되사, 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게, 보응하시는 것을 내가 버리로다. 여호와께 피하는 것이, 사람을 신뢰하는 것보다 나으며, 여호와께 피하는 것이, 고간들을 신뢰하는 것보다 낫도다. 문 나라가 나를 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여호와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여호와의 오른손이 권능을 베푸시며, 여호와의 오른손이 높이 들렸으며, 여호와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여호와께 감사하리로다. 이는 여호와의 문이라, 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린 돌이, 집 모퉁이의 머리돌이 되었나니, 이는 여호와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이 날은 여호와께서 정하신 것이라, 이 날에 우리가 즐거워하고 기뻐하리로다. 여호와여, 구하옵나니, 이제 구원하소서. 여호와여, 우리가 구하옵나니, 이제 형통하게 하소서. 여호와의 이름으로 오는 자가 복이 있으며, 우리가 여호와의 집에서 너희를 축복하였도다. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물에 재단불에 맬지어다. 주는 나의 하나님이시라. 내가 죽게 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이오. 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닭없이 나를 공격하였음이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니, 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금 아는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀자 없게 하시며, 그의 고아에게 은혜를 베풀자도 없게 하시며, 그의 자손이 끊어지게 하시며, 후대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷 같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 보응이니이다. 그러나 주 여호와여 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와, 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주 여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때의 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서, 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니, 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서, 구원하실 것이미로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서, 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬 같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멸기세대계의 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서, 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라. 묻 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 대시리로도다. 할렐루야! 내가 정직한 자들의 모임과, 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 이리 종기하고 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고 자비로우시도다. 여호와께서 자기를 경혜하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시르다. 그가 그들에게 묻 나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바이오, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양하미, 영원히 계속 되리로다. 할렐루야, 여호와를 경혜하며, 그의 계명을 크게 즐거워하는 자는 복이도다. 그의 호손이 땅에서 강성함이며, 정직한 자들의 호손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나다니, 그는 자비롭고 공윤이 많으며, 의로운 이로다. 은혜를 베풀며 꾸어주는 자는 잘되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여호와를 의뢰하고, 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내의 보리로다. 그가 죄물을 흩어 빈궁한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여, 이를 갈면서 소멸되니, 악인들의 욕망은 사라지리로다. 할렐루야, 여호와의 종들아 찬양하라. 여호와의 이름을 찬양하라. 이제부터 영원까지 여호와의 이름을 찬송할지로다. 해돋는 데에서부터 해지는 데까지 여호와의 이름을 찬양을 받으시리로다. 여호와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여호와, 우리 하나님과 같은 이가 누구이리오? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판자를 거름 더미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여호와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여우와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 아론의 집이요, 여우와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여우와를 경외하는 자들아, 너희는 여우와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여우와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여우와를 경외하는 자들에게 복을 주시리로다. 여우와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여우와께 복을 받는 자로다. 하늘은 여우와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여우와를 찬양하지 못하나니, 적막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여우와를 송축하리로다. 할렐루야! 여우와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여우와의 이름으로 기도하기를, 여우와여 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여우와는 은혜로우시며, 의로우시며, 우리 하나님은 국률이 많으시도다. 여우와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여우와께서 너를 후대하심으로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서 여우와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다. 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를 내가 여우와께 무엇으로 보답할까? 내가 구원의 잔을 들고 여우와의 이름을 부르며, 여우와의 모든 백성 앞에서 나는 나의 소원을 여우와께 갚으리로다. 그의 경관한 자들의 죽음은 여우와께서 보시기에 귀중한 것이로다. 여우와여, 나는 진실로 주의 종이오. 주의 여종의 아들 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여우와의 이름을 부르리이다. 내가 여우와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다. 예루살렘아, 내 한가운데서 곧 여우와의 성전 뜰에서 지키려다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가? 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 여우와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보신 아이가, 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여우와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여우와요, 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아, 여우와를 송축하라. 내 속에 있는 것들아, 다 그의 거룩한 이름을 송축하라. 내 영혼아, 여우와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여우와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여우와의 송령을 받은 자들은 이같이 말할지어다. 여우와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성읍을 찾지 못하고, 줄이고 목이 말라, 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여우와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사, 거주할 성읍에 이르게 하셨도다. 여우와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여우와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼고 맨 줄을 끊으셨도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨뜨리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여우와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지로다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여우와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니, 여우와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가, 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며, 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여우와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사, 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에, 여우와께서 그들이 바라는 항구로 인도하시는도다. 여우와의 인자심과, 인생에게 행하신 기적으로 말미암아, 그를 찬송할지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할지로다. 여우와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아, 옥토가 변하여 염전이 되게 하시며, 또 광야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 줄인자들로 말미암아, 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며, 포도원을 재배하며, 풍성한 소취를 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여, 그들의 수를 줄이시며 낮추시는도다. 여우와께서 고관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 궁핍함자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고, 여우와의 인자하심을 깨달으리로다. 하나님여, 내 마음을 정하여 싸우니, 내가 노래하며, 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깰지어다. 내가 새벽을 깨우리로다. 여우와여, 내가 만민 중에서 죽게 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자하심이 하늘보다 높으시며, 주의 진실은 풍창에까지 이르나이다. 하나님여, 주는 하늘 위에 높이 들리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사, 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숫꽃 골짜기를 칭량하리라. 길래하시 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유다는 나의 규이며, 모합은 내 목욕통이라. 에도맨은 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며, 누가 나를 에듬으로 인도할꼬, 하나님이여 주께서 우리를 버리지 아니하셨나이까, 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여우와께 감사하라. 그는 선하시며 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여우와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여우와께 부르짖었더니, 여우와께서 응답하시고 나를 넓은 곳에 세우셨도다. 여우와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까. 여우와께서 내 편이 되사 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여우와께 피하는 것이 사람을 신뢰하는 것보다 나으며, 여우와께 피하는 것이 고관들을 신뢰하는 것보다 낫도다. 문 나라가 나를 애워쌌으니, 내가 여우와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여우와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여우와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여우와께서는 나를 도우셨도다. 여우와는 나의 능력과 찬성이시여, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여우와의 오른손이 권능을 베푸시며, 여우와의 오른손이 높이 들렸으며, 여우와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여우와께서 하시는 일을 선포하리로다. 여우와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여우와께 감사하리로다. 이는 여우와의 문이라, 의인들이 그리로 들어가리로다. 죽게서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린돌이 집 모퉁이의 머리돌이 되었나니, 이는 여우와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이날은 여우와께서 정하신 것이라, 이날에 우리가 즐거워하고 기뻐하리로다. 여우와의 이름으로 오는 자가 복이 있으며, 우리가 여우와의 집에서 너희를 축복하였도다. 여우와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물의 재단불에 멜지어다. 주는 나의 하나님이시라. 내가 죽게 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여우와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이오, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닥없이 나를 공격하였음이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니. 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금하는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀자 없게 하시며, 그의 고아에게 은혜를 베풀자도 없게 하시며, 그의 자손이 끊어지게 하시며, 호대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷 같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 보응이니이다. 그러나 주여호와여 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때에 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서, 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니, 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서, 구원하실 것이미로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서. 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멸기세대에게 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서, 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라. 묻 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 드시리도다. 할렐루야! 내가 정직한 자들의 모임과, 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 이리 종기하고, 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고, 자비로우시도다. 여호와께서 자기를 경애하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시르다. 그가 그들에게 문나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바요, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라, 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양하미, 여호와를 찬양하미, 영원히 계속 되리로다. 할렐루야, 여호와를 경애하며, 그의 계명을 크게 즐거워하는 자는 복이 있도다. 그의 후손이 땅에서 강성함이며, 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으미요, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니, 그는 자비롭고 공윤이 많으며 의로운 이로다. 은혜를 베풀며 꾸어주는 자는 잘 되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여호와를 의뢰하고, 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라. 그의 대적들이 받는 보응을 마침내의 보리로다. 그가 죄물을 흩어 빙궁한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸되리니, 악인들의 욕망은 사라지리로다. 할렐루야, 여호와의 종들아 찬양하라. 여호와의 이름을 찬양하라. 이제부터 영원까지 여호와의 이름을 찬송할지로다. 해돋는 데에서부터 해지는 데까지 여호와의 이름을 찬양을 받으시리로다. 여호와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여호와, 우리 하나님과 같은 이가 누구이리오? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판자를 거름 더미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여호와여, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 아론의 집이요, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와를 경외하는 자들아, 너희는 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여호와를 경외하는 자들에게 복을 주시리도다. 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여호와께 복을 받는 자로다. 하늘은 여호와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여호와를 찬양하지 못하나니, 적막한 데로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여호와를 송축하리로다. 할렐루야! 여호와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 국률이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여호와께서 너를 후대하심으로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서, 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를, 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를, 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고, 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서, 나는 나의 소원을, 여호와께 갚으리로다. 그의 경건한 자들의 죽음은, 여호와께서 보시기에, 귀중한 것이로다. 여호와여, 나는 진실로 주의 종이오. 주의 여종의 아들, 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을, 그의 모든 백성이 보는 앞에서, 내가 지키려다. 예루살렘아, 내 한가운데서, 곧 여호와의 성전 뜰에서, 지키려다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나, 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 여호와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과, 주께서 베풀어두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이까. 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여호와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와요, 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영원아 여호와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영원아 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여호와의 송령을 받은 자들은 이같이 말할지어다. 여호와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성업을 찾지 못하고, 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여호와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여호와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼고 맨 줄을 끊으셨도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨뜨리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다. 이에 그들의 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니, 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며, 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬송할지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할지로다. 여호와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며, 또 강야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 줄인자들로 말미암아 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며 포도원을 재배하며, 풍성한 소출을 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 쿵피팜자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜에 있는 자들은 이러한 일들을 지켜보고, 여호와의 인자하심을 깨달으리로다. 하나님이여, 내 마음을 정하여 싸우니, 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깰지어다. 내가 새벽을 깨우리로다. 여호와여, 내가 만민 중에서 죽게 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자하심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님이여, 주는 하늘 위에 높이 들리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숲꽃 골짜기를 측량하리라. 길라시 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유다는 나의 규이며, 모합은 내 목욕통이라. 에듬에는 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며, 누가 나를 에듬으로 인도할꼬. 하나님이여, 주께서 우리를 버리지 아니하셨나이까? 하나님이여, 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서. 사람의 구원은 헛땜이니이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이시미로다. 여호와께 감사하라. 그는 선하심이오, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여호와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르지셨더니, 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다. 여호와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까? 여호와께서 내 편이 되사 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며, 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다. 문 나라가 나를 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여호와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여호와의 오른손이 권능을 베푸시며, 여호와의 오른손이 높이 들렸으며, 여호와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여호와께 감사하리로다. 이는 여호와의 문이라, 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니, 이는 여호와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이 날은 여호와께서 정하신 것이라. 이 날에 우리가 즐거워하고 기뻐하리로다. 여호와여 구하옵나니 이제 구원하소서. 여호와여 우리가 구하옵나니 이제 형통하게 하소서. 여호와의 이름으로 오는 자가 복이 있으며, 우리가 여호와의 집에서 너희를 축복하였도다. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물에 재단불에 맬지어다. 주는 나의 하나님이시라. 내가 죽게 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이여, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닥없이 나를 공격하였음이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니, 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금 아는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인해를 베풀 자 없게 하시며, 그의 고아에게 은해를 베풀 자도 없게 하시며, 그의 자손이 끊어지게 하시며, 후대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 봉이니이다. 그러나 주여호와여, 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니, 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와, 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때에 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서. 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니. 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서, 구원하실 것이미로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서. 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멜기세대계의 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서, 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라. 묻 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 대시리로다. 할렐루야! 내가 정직한 자들의 모임과, 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 이리 종기하고 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고 자비로우시도다. 여호와께서 자기를 경혜하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시려다. 그가 그들에게 묻 나라의 기억을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바이오, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양함이 영원히 계속 되리로다. 할렐루야, 여호와를 경혜하며, 그의 계명을 크게 즐거워하는 자는 복이도다. 그의 후손이 땅에서 강성함이며, 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니, 그는 자비롭고 공윤이 많으며, 의로운 이로다. 은혜를 베풀며 구워주는 자는 잘 되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여호와를 의뢰하고 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내의 보리로다. 그가 재물을 흩어 빈궁한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸되니, 악인들의 욕망은 사라지리로다. 여호와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여호와 우리 하나님과 같은 이가 누구이리요? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판자를 거름 더미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야! 여호와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 아론의 집이요, 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와를 경외하는 자들아, 너희는 여호와를 의지하라. 그는 너희의 도움이시오, 너희의 방패시로다. 여호와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여호와를 경외하는 자들에게 복을 주시리로다. 여호와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여호와께 복을 받는 자로다. 하늘은 여호와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여호와를 찬양하지 못하나니, 정막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영혼까지 여호와를 송축하리로다. 할렐루야. 여호와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 궁율이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여호와께서 너를 후대하심으로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서, 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를, 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를, 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고, 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서, 나는 나의 소원을 여호와께 갚으리로다. 그의 경관한 자들의 죽음은, 여호와께서 보시기에 귀중한 것이로다. 여호와여, 나는 진실로 주의 종이오. 주의 여종의 아들 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을, 그의 모든 백성이 보는 앞에서, 내가 지키려다. 지키려다. 이루살렘아, 내 한가운데에서, 곧 여호와의 성전 들에서 지키려다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나, 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 여호와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과, 주께서 베풀어두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보신 아이가, 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여호와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와여, 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영원아, 여호와를 송축하라. 내 속에 있는 것들아, 다 그의 거룩한 이름을 송축하라. 내 영원아, 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여호와의 성령을 받은 자들은 이같이 말할지어다. 여호와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성업을 찾지 못하고, 줄이고 목이 말라, 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여호와께 부르지지매, 그들의 고통에서 건지시고, 또 바른길로 인도하사 거주할 성업에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여호와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼고 맨 줄을 끊으셨도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨뜨리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며 큰 물에서 일을 하는 자는, 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니, 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는도다. 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬송할 지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할 지로다. 여호와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며, 또 광야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 주린자들로 말미암아 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며 포도원을 재배하며, 풍성한 소취를 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여, 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 궁핍함자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고, 여호와의 인자하심을 깨달으리로다. 하나님여, 내 마음을 정하여 싸우니, 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깰지어다. 내가 새벽을 깨우리로다. 여호와여, 내가 만민 중에서 죽게 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자하심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님여, 주는 하늘 위에 높이 들이시며, 주의 영광이 온 땅에서 높임 받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숫꽃 골짜기를 측량하리라. 길라시 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유다는 나의 규이며, 모합은 내 목욕통이라. 에도맨은 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며, 누가 나를 에듬으로 인도할꼬. 하나님이여 주께서 우리를 버리지 아니하셨나이까. 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서, 사람의 구원은 헛땜이니이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여호와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르지셨더니, 여호와께서 응답하시고, 나를 넓은 곳에 세우셨도다. 여호와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까? 여호와께서 내 편이 되사, 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며, 여호와께 피하는 것이 고간들을 신뢰하는 것보다 낫도다. 문 나라가 나를 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여호와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여호와의 오른손이 권능을 베푸시며, 여호와의 오른손이 높이 들렸으며, 여호와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여호와께 감사하리로다. 이는 여호와의 문이라, 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니, 이는 여호와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이 날은 여호와께서 정하신 것이라. 이 날에 우리가 즐거워하고 기뻐하리로다. 여호와여 구하옵나니, 이제 구원하소서. 여호와여 우리가 구하옵나니, 이제 형통하게 하소서. 여호와의 이름으로 오는 자가 복이 있으며, 우리가 여호와의 집에서 너희를 축복하였도다. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물에 재단불에 멜지어다. 주는 나의 하나님이시라. 내가 죽게 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이여, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닭없이 나를 공격하였음이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니. 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금하는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀 자 없게 하시며, 그의 고아에게 은혜를 베풀 자도 없게 하시며, 그의 자손이 끊어지게 하시며, 호대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷 같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 보흥이니이다. 그러나 주여호와여 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도 주는 내게 복을 주시고, 그들은 일어날 때의 수치를 당할지라도 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서, 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니, 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서 구원하실 것임이로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서. 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멜기세대계의 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라. 무엇 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 대시리로도다. 할렐루야! 내가 정직한 자들의 모임과, 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 이리 종기하고 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고 자비로우시도다. 여호와께서 자기를 경외하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시르다. 그가 그들에게 문나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바요, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양하미, 영원히 계속 되리로다. 할렐루야, 여호와를 경외하며, 그의 계명을 크게 즐거워하는 자는 복이 있도다. 그의 후손이 땅에서 강성함이며, 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니, 그는 자비롭고 공윤이 많으며, 의로운 이로다. 은혜를 베풀며 구워주는 자는 잘 되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여호와를 의뢰하고 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내 보리로다. 그가 죄물을 흩어 빙붕한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 불이 영광중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸들이니, 악인들의 욕망은 사라지리로다. 할렐루야, 여호와의 종들아 찬양하라. 여호와의 이름을 찬양하라. 이제부터 영원까지 여호와의 이름을 찬송할지로다. 해돋는 데에서부터 해지는 데까지 여호와의 이름을 찬양을 받으시리로다. 여호와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여호와 우리 하나님과 같은 이가 누구이리오? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판자를 거름 더미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여호와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요. 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여호와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 아론의 집이여, 여호와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 여호와를 경외하는 자들아, 너희는 여호와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 여호와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여호와를 경외하는 자들에게 복을 주시리도다. 여호와께서, 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여호와께 복을 받는 자로다. 하늘은 여호와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여호와를 찬양하지 못하나니, 정막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여호와를 송축하리로다. 할렐루야. 여호와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 궁율이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈지어다. 여호와께서 너를 호대하시므로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다. 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다. 여호와여, 여호와여, 나는 진실로 주의 종이오. 주의 여종의 아들, 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다. 예루살렘아, 내 한가운데서 곧 여호와의 성전 들에서 지키리로다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니. 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보신 아이가. 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니. 여호와, 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와여, 내가 죽게 피하오니. 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아 여호와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영혼아 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여호와의 송령을 받은 자들은 이같이 말할지어다. 여호와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성읍을 찾지 못하고, 줄이고 목이 말라, 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여호와께 부르지지매, 그들의 고통에서 건지시고, 또 바른길로 인도하사 거주할 성읍에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여호와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼고 맨 줄을 끊으셨도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨뜨리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여호와께서 행하신 일들과, 그의 기이한 일들을 깊은 바다에서 보나니, 여호와께서 명령하신 광풍이 일어나, 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가, 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며, 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르지지매, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사, 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에, 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과, 인생에게 행하신 기적으로 말미암아, 그를 찬송할지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할지로다. 여호와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며, 또 광야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 주린자들로 말미암아 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며 포도원을 재배하며, 풍성한 소취를 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여, 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 궁핍함자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜에 있는 자들은 이러한 일들을 지켜보고, 여호와의 인자하심을 깨달으리로다. 하나님여, 내 마음을 정하여 싸우니, 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깨루지어다. 내가 새벽을 깨우리로다. 여호와여, 내가 만민 중에서 죽게 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자하심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님여, 주는 하늘 위에 높이 길리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숲꽃 골짜기를 측량하리라. 길라시 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유다는 나의 규이며, 모합은 내 목욕통이라. 에돔에는 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며, 누가 나를 에듬으로 인도할꼬. 하나님이여, 주께서 우리를 버리지 아니하셨나이까. 하나님이여, 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서, 사람의 구원은 헛때민이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여호와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르지셨더니, 여호와께서 응답하시고, 나를 넓은 곳에 세우셨도다. 여호와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까? 여호와께서 내 편이 되사, 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여호와께 피하는 것이, 사람을 신뢰하는 것보다 나으며, 여호와께 피하는 것이, 고간들을 신뢰하는 것보다 낫도다. 문 나라가 나를 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여호와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여호와의 오른손이 권능을 베푸시며, 여호와의 오른손이 높이 들렸으며, 여호와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여호와께 감사하리로다. 이는 여호와의 문이라, 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니, 이는 여호와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이 날은 여호와께서 정하신 것이라. 이 날에 우리가 즐거워하고 기뻐하리로다. 여호와여 구하옵나니, 이제 구원하소서. 여호와여 우리가 구하옵나니, 이제 형통하게 하소서. 여호와의 이름으로 오는 자가 복이 있으며, 우리가 여호와의 집에서 너희를 축복하였도다. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물에 재단불에 매를 지어다. 주는 나의 하나님이시라. 내가 죽게 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 잔양하는 하나님이여, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닭없이 나를 공격하였습니다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니. 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금 아는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀 자 없게 하시며, 그의 고아에게 은혜를 베풀 자도 없게 하시며, 그의 자손이 끊어지게 하시며, 고대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷 같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 봉이니이다. 그러나 주여호와여, 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니, 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와, 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때에 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서. 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니. 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서, 구원하실 것임이로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서. 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멸기세대에게 서열을 따라, 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서, 그의 노하시는 날에 왕들을 쳐서 깨뜨실 것이라. 무엇 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 대시리도다. 할렐루야! 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 일이 종기하고 어미하며, 그의 의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고 자비로우시도다. 여호와께서 자기를 경외하는 자들에게 양식을 주시며, 그의 언약을 영혼이 기억하시려다. 그가 그들에게 문 나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바여, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양하미, 영원히 계속 되리로다. 할렐루야, 여호와를 경외하며, 그의 계명을 크게 즐거워하는 자는 복이 있도다. 그의 후손이 땅에서 강성함이며, 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니, 그는 자비롭고 공윤이 많으며 의로운 이로다. 은혜를 베풀며 구워주는 자는 잘 되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여우와를 의뢰하고 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내 보리로다. 그가 죄물을 흩어 빈궁한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸되니, 악인들의 욕망은 사라지리로다. 할렐루야, 여우와의 종들아 찬양하라. 여우와의 이름을 찬양하라. 이제부터 영원까지 여우와의 이름을 찬송할지로다. 해돋는 데에서부터 해지는 데까지 여우와의 이름을 찬양을 받으시리로다. 여우와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여우와, 우리 하나님과 같은 이가 누구이리요? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판 자를 거름 더미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여우와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문 나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여우와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 아론의 집이여, 여우와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 여우와를 경외하는 자들아, 너희는 여우와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 여우와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여우와를 경외하는 자들에게 복을 주시리도다. 여우와께서 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여우와께 복을 받는 자로다. 하늘은 여우와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여우와를 찬양하지 못하나니, 정막한 대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영원까지 여우와를 송축하리로다. 할렐루야. 여우와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여우와의 이름으로 기도하기를. 여우와여, 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여우와는 은혜로우시며, 의로우시며, 우리 하나님은 궁율이 많으시도다. 여우와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여우와께서 너를 후대하시므로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서, 여우와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를, 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를, 내가 여우와께 무엇으로 보답할까? 내가 구원의 잔을 들고, 여우와의 이름을 부르며, 여우와의 모든 백성 앞에서, 나는 나의 소원을 여우와께 갚으리도다. 그의 경관한 자들의 죽음은, 여우와께서 보시기에 귀중한 것이로다. 여우와여, 나는 진실로 주의 종이오. 주의 여종의 아들, 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여우와의 이름을 부르리이다. 내가 여우와께 소원한 것을, 그의 모든 백성이 보는 앞에서, 내가 지키려다. 이루살렘아, 내 한가운데서, 곧 여우와의 성전 뜰에서, 지키려다. 할렐루야. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나, 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 여우와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과, 주께서 베풀어 두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이까. 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 여우와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여우와여 내가 죽게 피하오니, 나를 영원히 부끄럽게 하지 마시고, 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고, 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아 여우와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영혼아 여우와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 성량하시고, 인자와 궁힐로 관을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여우와께 감사하라. 그는 선하시며, 그 인자하심이 영원하미로다. 여우와의 송령을 받은 자들은 이같이 말할지어다. 여우와께서 대적의 손에서 그들을 송량하사, 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며, 거주할 성업을 찾지 못하고, 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여우와께 부르지지매, 그들의 고통에서 건지시고, 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다. 여우와의 인자하심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며, 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며, 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며, 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니, 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란 중에 여우와께 부르지지매, 그들의 고통에서 구원하시되, 흑암과 사망의 그늘에서 인도하여 내시고, 그들의 얼굴 맨 줄을 끊으셨도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 그가 눈물을 깨뜨리시며, 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고, 그들의 악을 범하기 때문에 고난을 받아, 그들은 그들의 모든 음식물을 싫어하게 되어, 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여우와께 부르지지매, 그가 그들의 고통에서 그들을 구원하시되, 그가 그의 말씀을 보내어 그들을 고치시고, 위험한 지경에서 건지시는도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬성할지어다. 감사제를 드리며 노래하여, 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며, 큰 물에서 일을 하는 자는, 여우와께서 행하신 일들과, 그의 기이한 일들을 깊은 바다에서 보나니, 여우와께서 명령하신 광풍이 일어나, 바다 물결을 일으키는도다. 그들이 하늘로 솟구쳤다가, 깊은 곳으로 내려갔느니, 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며, 취한자같이 비틀거리니, 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여우와께 부르짖음에, 그가 그들의 고통에서 그들을 인도하여 내시고, 광풍을 고요하게 하사, 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아, 기뻐하는 중에, 여우와께서 그들이 바라는 항구로 인도하시는도다. 여우와의 인자심과 인생에게 행하신 기적으로 말미암아, 그를 찬송할 지로다. 백성의 모임에서 그를 높이며, 장로들의 자리에서 그를 찬송할 지로다. 여우와께서는 강이 변하여 광야가 되게 하시며, 샘이 변하여 마른 땅이 되게 하시며, 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며, 또 강야가 변하여 못이 되게 하시며, 마른 땅이 변하여 샘물이 되게 하시고, 주린자들로 말미암아 거기에 살게 하사, 그들이 거주할 성읍을 준비하게 하시고, 밭에 파종하며 포도원을 재배하며, 풍성한 소취를 거두게 하시며, 또 복을 주사 그들이 크게 번성하게 하시고, 그의 가축이 감소하지 아니하게 하실지라도, 다시 압박과 재난과 우한을 통하여, 그들의 수를 줄이시며 낮추시는도다. 여우와께서 고간들에게는 능력을 쏟아 부으시고, 길 없는 황야에서 유리하게 하시나, 궁핍함자는 그의 고통으로부터 건져주시고, 그의 가족을 양떼같이 지켜주시나니, 정직한 자는 보고 기뻐하며, 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고, 여우와의 인자하심을 깨달으리로다. 하나님이여, 내 마음을 정하여 싸우니, 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깰지어다. 내가 새벽을 깨우리로다. 여우와여, 내가 만민 중에서 주께 감사하고, 뭣 나라 중에서 주를 찬양하르니, 주의 인자하심이 하늘보다 높으시며, 주의 진실은 궁창에까지 이르나이다. 하나님이여, 주는 하늘 위에 높이 들리시며, 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여, 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되, 내가 기뻐하리라. 내가 세계물 나누며, 숫꽃 골짜기를 측량하리라. 길랏이 내 것이요, 문하세도 내 것이며, 에브라임은 내 머리에 두고요, 유다는 나의 규이며, 모합은 내 목욕통이라. 에듬에는 내 신발을 벗어 던질 것이며, 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며, 누가 나를 에듬으로 인도할꼬. 하나님이여 주께서 우리를 버리지 아니하셨나이까. 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서. 사람의 구원은 헛땜이니이다. 우리가 하나님을 의지하고 용감히 행하리니, 그는 우리의 대적을 밟을 자이심이로다. 여우와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 이제 이스라엘은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 아론의 집은 말하기를, 그의 인자심이 영원하다 할지로다. 이제 여우와를 경애하는 자는 말하기를, 그의 인자심이 영원하다 할지로다. 내가 고통 중에 여우와께 부르짖었더니, 여우와께서 응답하시고, 나를 넓은 곳에 세우셨도다. 여우와는 내 편이시라. 내가 두려워하지 아니하리니, 사람이 내게 어찌할까. 여우와께서 내 편이 되사, 나를 돕는 자들 중에 계시니, 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 버리로다. 여우와께 피하는 것이, 사람을 신뢰하는 것보다 나으며, 여우와께 피하는 것이, 고간들을 신뢰하는 것보다 낫도다. 문 나라가 나를 애워쌌으니, 내가 여우와의 이름으로 그들을 끊으리로다. 그들이 나를 애워싸고 애워쌌으니, 내가 여우와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나, 가시던 불에 불같이 다 없어졌나니, 내가 여우와의 이름으로 그들을 끊으리로다. 너는 나를 밀쳐 넘어뜨리려 하였으나, 여우와께서는 나를 도우셨도다. 여우와는 나의 능력과 찬성이시오, 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리, 구원의 소리가 있으며, 여우와의 오른손이 권능을 베푸시며, 여우와의 오른손이 높이 들렸으며, 여우와의 오른손이 권능을 베푸시는도다. 내가 죽지 않고 살아서, 여우와께서 하시는 일을 선포하리로다. 여우와께서 나를 심히 경책하셨어도, 죽음에는 넘기지 아니하셨도다. 내게 의의의 문들을 열지어다. 내가 그리로 들어가서, 여우와께 감사하리로다. 이는 여우와의 문이라, 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고, 나의 구원이 되셨으니, 내가 죽게 감사하리이다. 건축자가 버린 돌이 집 모퉁이의 머리돌이 되었나니, 이는 여우와께서 행하신 것이오. 우리 눈에 기이한 바로다. 이 날은 여우와께서 정하신 것이라. 이 날에 우리가 즐거워하고 기뻐하리로다. 여우와여 구하옵나니, 이제 구원하소서. 여우와여 우리가 구하옵나니, 이제 형통하게 하소서. 여우와의 이름으로 오는 자가 복이 있으며, 우리가 여우와의 집에서 너희를 축복하였도다. 여우와는 하나님이시라. 그가 우리에게 빛을 비추셨으니, 밧줄로 절기재물에 재단불에 멜지어다. 주는 나의 하나님이시라. 내가 주께 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여우와께 감사하라. 그는 선하시며, 그의 인자심이 영원하미로다. 내가 자냥하는 하나님이여, 잠잠하지 마옵소서. 그들이 악한 입과 거짓된 입을 열어 나를 치며, 속이는 혀로 내게 말하며, 또 미워하는 말로 나를 두르고, 까닭없이 나를 공격하였음이다. 나는 사랑하라. 그들은 도리어 나를 대적하니, 나는 기도할 뿐이라. 그들이 악으로 나의 손을 갚으며, 미워함으로 나의 사랑을 갚아싸오니. 악인이 그를 다스리게 하시며, 사탄이 그의 오른손에서 서게 하소서. 그가 심판을 받을 때에 죄인이 되어 나오게 하시며, 그의 기도가 죄로 변하게 하시며, 그의 연수를 짧게 하시며, 그의 직분을 타인에게 빼앗게 하시며, 그의 자녀는 고아가 되고, 그의 아내는 과부가 되며, 그의 자녀들은 유리하며 구걸하고, 그들의 황폐한 집을 떠나 빌어먹게 하소서. 고리대금하는 자가 그의 소유를 다 빼앗게 하시며, 그가 수고한 것을 낯선 사람이 탈취하게 하시며, 그에게 인혜를 베풀자 없게 하시며, 그의 고아에게 은혜를 베풀자도 없게 하시며, 그의 자손이 끊어지게 하시며, 후대에 그들의 이름이 지워지게 하소서. 여호와는 그의 조상들의 죄악을 기억하시며, 그의 어머니의 죄를 지워버리지 마시고, 그 죄악을 항상 여호와 앞에 있게 하사, 그들의 기억을 땅에서 끊으소서. 그가 인자를 베풀 일을 생각하지 아니하고, 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이다. 그가 저주하기를 좋아하더니, 그것이 자기에게 임하고, 축복하기를 기뻐하지 아니하더니, 복이 그를 멀리 떠났으며, 또 저주하기를 옷 입듯 하더니, 저주가 물같이 그의 몸속으로 들어가며, 기름같이 그의 뼛속으로 들어간 나이다. 저주가 그에게는 입는 옷 같고, 항상 띠는 띠와 같게 하소서. 이는 나의 대적들이 곧 내 영혼을 대적하여, 악담하는 자들이 여호와께 받는 보응이니이다. 그러나 주여호와여 주의 이름으로 말미암아, 나를 선대하소서. 주의 인자심이 선하시오니 나를 건지소서. 나는 가난하고 궁핍하여, 나의 중심이 상함이니이다. 나는 석양 그림자같이 지나가고, 메뚜기같이 불려가오며, 금식함으로 내 무릎이 흔들리고, 내 육체는 수척하오며, 나는 또 그들의 비방거리라, 그들이 나를 보면 머리를 흔든 아이다. 여호와 나의 하나님이여, 나를 도우시며, 주의 인자심을 따라 나를 구원하소서. 이것이 주의 손이 하신 일인 줄을 그들을 알게 하시고, 주여호와께서 이를 행하셨나이다. 그들은 내게 저주하여도, 주는 내게 복을 주시고, 그들은 일어날 때에 수치를 당할지라도, 주의 종은 즐거워하리이다. 나의 대적들이 욕을 옷 입듯 하게 하시며, 자기 수치를 곧옷같이 입게 하소서. 내가 입으로 여호와께 크게 감사하며, 많은 사람 중에서 찬송하리니, 그가 궁핍한 자의 오른쪽에 서서, 그의 영혼을 심판하려 하는 자들에게서 구원하실 것임이로다. 여호와께서 내 주에게 말씀하시기를, 내가 내 원수들로 내 발판이 되기 하기까지, 너는 내 오른쪽에 앉아 있으라 하셨도다. 여호와께서 시온에서부터 주의 권능의 귀를 내버리시니, 주는 원수들 중에서 다스리소서. 주의 권능의 날에 주의 백성이 거룩한 옷을 입고, 즐거이 헌신하니, 새벽 이슬같은 주의 청년들이 죽게 나오는도다. 여호와는 맹세하고 변하지 아니하시리라. 이르시기를 너는 멜기세대계의 서열을 따라 영원한 제사장이라 하셨도다. 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라. 무엇 나라를 심판하여 시체로 가득하게 하시고, 여러 나라의 머리를 쳐서 깨뜨리시며, 길가에 신의 물을 마심으로 그의 머리를 드시리도다. 할렐루야! 내가 정직한 자들의 모임과 회중 가운데서 전심으로 여호와께 감사하리로다. 여호와께서 행하시는 일들이 크시오니, 이를 즐거워하는 자들이 다 기리는도다. 그의 행사는 이리 종기하고 어미하며, 그의 의의가 영원히 서 있도다. 그의 기적을 사람이 기억하게 하셨으니, 여호와는 은혜로우시고 자비로우시도다. 여호와께서 자기를 경혜하는 자들에게 양식을 주시며, 그의 언약을 영원히 기억하시르다. 그가 그들에게 문나라의 기업을 주사, 그가 행하시는 일의 능력을 그들에게 알리셨도다. 그의 손이 하는 일은 진실과 정의이며, 그의 법도는 다 확실하니, 영원토록 정하신 바이요, 진실과 정의로 행하신 바로다. 여호와께서 그의 백성을 성량하시며, 그의 언약을 영원히 세우셨으니, 그의 이름이 거룩하고 지존하시도다. 여호와여, 경호함이 지혜의 근본이라. 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니, 여호와를 찬양함이 영원히 계속 되리로다. 할렐루야, 여호와를 경혜하며, 그의 계명을 크게 즐거워하는 자는 복이도다. 그의 후손이 땅에서 강성함이며, 정직한 자들의 후손에게 복이 있으리로다. 부와 죄물이 그의 집에 있으며, 그의 공의가 영구히 서 있으리로다. 정직한 자들에게는 흑암 중에 빛이 일어나나니, 그는 자비롭고 공윤이 많으며, 의로운 이로다. 은혜를 베풀며 구워주는 자는 잘 되나니, 그 일을 정의로 행하리로다. 그는 영원히 흔들리지 아니하며, 의인은 영원히 기억되리로다. 그는 흉한 소문을 두려워하지 아니하며, 여호와를 의뢰하고 그의 마음을 굳게 정하였도다. 그의 마음이 견고하여 두려워하지 아니할 것이라, 그의 대적들이 받는 보응을 마침내 보리로다. 그가 죄물을 흩어 빙궁한 자들에게 주었으니, 그의 의의가 영구히 있고, 그의 뿔이 영광 중에 들리로다. 악인은 이를 보고 한탄하여 이를 갈면서 소멸되리니, 악인들의 욕망은 사라지리로다. 할렐루야, 여호와의 종들아 찬양하라. 여호와의 이름을 찬양하라. 이제부터 영원까지 여호와의 이름을 찬성할지로다. 해돋는 데에서부터 해지는 데까지 여호와의 이름을 찬양을 받으시리로다. 여호와는 모든 나라보다 높으시며, 그의 영광은 하늘보다 높으시도다. 여호와 우리 하나님과 같은 이가 누구이리오? 높은 곳에 앉으셨으나, 스스로 낮추사 천지를 살펴시고, 가난한 자를 먼지 더미에서 일으키시며, 공피판자를 걸음토미에서 들어세워, 지도자들 곧 그의 백성의 지도자들과 함께 세우시며, 또 임신하지 못하단 여자를 집에 살게 하사, 자녀들을 즐겁게 하는 어머니가 되게 하시는도다. 할렐루야. 여호와요, 영광을 우리에게 돌리지 마옵소서. 우리에게 돌리지 마옵소서. 오직 주는 인자하시고 진실하심으로, 주의 이름에만 영광을 돌리소서. 어찌하여 문나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리일까. 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다. 그들의 우상들은 은과 금이요, 사람이 손으로 만든 것이라. 입이 있어도 말하지 못하며, 눈이 있어도 보지 못하며, 귀가 있어도 듣지 못하며, 코가 있어도 냄새 맡지 못하며, 손이 있어도 만지지 못하며, 발이 있어도 걷지 못하며, 목구멍이 있어도 작은 소리조차 내지 못하느니라. 우상들을 만드는 자들과, 그것을 의지하는 자들이 다 그와 같으리로다. 이스라엘아, 여호와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 아론의 집이여, 여호와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 여호와를 경외하는 자들아, 너희는 여호와를 의지하라. 그는 너희의 도움이시여, 너희의 방패시로다. 여호와께서 우리를 생각하사, 복을 주시되, 이스라엘 집에도 복을 주시고, 아론의 집에도 복을 주시며, 높은 사람이나 낮은 사람을 막론하고, 여호와를 경외하는 자들에게 복을 주시리로다. 여호와께서, 너희를 곧 너희와 너희의 자순을 더욱 번청하시기를 원하노라. 너희는 천지를 지으신 여호와께 복을 받는 자로다. 하늘은 여호와의 하늘이라도, 땅은 사람에게 주셨도다. 죽은 자들은 여호와를 찬양하지 못하나니, 정막한대로 내려가는 자들은 아무도 찬양하지 못하리로다. 우리는 이제부터 영혼까지 여호와를 송축하리로다. 할렐루야. 여호와께서 내 음성과 내 강구를 들으심으로, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수월의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 궁율이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여호와께서 너를 후대하시므로다. 주께서 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건드셨나이다. 내가 생명이 있는 땅에서, 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를, 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를, 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고, 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서, 나는 나의 소원을 여호와께 갚으리도다. 그의 경건한 자들의 죽음은, 여호와께서 보시기에 귀중한 것이로다. 여호와여, 나는 진실로 주의 종이오. 주의 여종의 아들, 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을, 그의 모든 백성이 보는 앞에서, 내가 지키려다. 예루살렘아, 내 한가운데에서, 곧 여호와의 성전 뜰에서, 지키려다. 할렐루야. 안녕하십시오. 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 안녕하십시오.